มันเลื่อนไปทางข้างพี้เด้ เฮาก็ต้องอยู่พี้ แม่นบ่ ซื่อ เวลานั้น เวลาเขาอันนั้น เขาใช้งานอีหลี เขาบ่ได้ตั้งนะโมเด้อ เพราะว่าเวลาเขาเจ้าก็ไหว้พระ แล้วก็อาราธนาเลยนะ พรหมา จะ โลกาธิปติ สัมปติ คันเว้าผู้เดียวนี่ก็ทำนองธรรมดา บ่ต้องไปมีทำนองหลาย คันเว้าหลายคนนี่ก็เอาธรรมดา ธรรมดาส่ำมันนั่น หมายถึงว่าบ่ต้องไปบิดฮะ บิดท้ายมันแฮง เดี๋ยวมันสิเกินไป ส่ำแม่แอมบ่หั้นได้อยู่ แต่ว่าพรมีเนี่ย พยายามสิเกี่ยวหางมันให้มันเกี่ยวไปหลายอยู่หั้นนะ หมายถึงว่าตัวอัน อิหยังนะ พยายามสิเกี่ยวไป เป็นสรพัญญะ สรพัญญะ ตัวนี้ บ่แม่นหยังดอก คันเว้าหลายคนนี่มันเว้าไปนำกันบ่ได้ ก็ต้องเกี่ยวหลาย เกี่ยวหลาย เกี่ยวกับเรื่องอันอาราธนาธรรม พรหมา จะ โลกาธิปติ สัมปติ กตัญชลี อันทิวรัง อายาจาทะ สันติทะ สัตตาปรัชชะ ชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปัจชัง นี่นะ ประมาณนี้ มันสิมีทำนองสรพัญญะกับอันทำนองเว้าธรรมดานะ เว้าธรรมดา เกี่ยวกับเรื่องอาราธนาธรรม อาราธนาศีลนะ ประมาณนี้ เดี๋ยวอันสิเว้าเรื่องอันให้ฟัง เว้าเรื่องโยม โยมเพิ่นอันไหนนะ เพิ่น ปัญหาของโยม เพิ่นนั่นทักเข้ามาหาบางช่วงบางอันประมาณ 2 มื้อ โดยประมาณ 2 มื้อ เกี่ยวกับเรื่องธรรมะนี่แหละ ข้อปฏิบัติต่างๆ ข้อปฏิบัติ ความเห็นแล้วก็ความเห็นเกี่ยวกับเรื่องด้านธรรมะ แต่ละคนนี่บ่คือกันจั่งซี้นะ เพิ่นมีความทุกข์ใจ ทุกข์ใจกับอันอาจารย์เพิ่นนะ ทุกข์ใจกับอาจารย์ บ่ลงใจในธรรมะ แต่ว่าเจ้าของนี่อยากปฏิบัติธรรม แต่ว่าอยู่วัดที่ลาวอยู่ใกล้ ที่เขาประจำนี่ อาจารย์เพิ่นสิเป็นลักษณะที่ว่า มีการเว้า สิใช้คำว่าแบบ อาตมาคิดว่าน่าจะแม่นธรรมยุต เขาเจ้าสิใช้คำเว้าที่รุนแรง รุนแรงแล้วก็แดกดัน สายของอันที่ สายของธรรมยุตนี่นะ เขาเจ้าสิมักเว้ามึงเว้ากูประมาณนี้นะ เขาเจ้าสิเว้าแนวนี้ บาดนี้รับบ่ได้ ธรรมะแดกดันแฮงโพด ใจบ่ค่อยอันนี้สงบ อยากปฏิบัติอยู่ แต่ว่าฟังธรรมอันใดนี่ก็มันบ่ยอมรับ ใจมันขัดๆ อยู่นะ ขัดๆ โยมผู้หญิง โยมผู้หญิงประมาณ 40 กว่าปีนี่ละ 40 กว่าๆ 40 กว่าปี อยากปฏิบัติ เพิ่นทักมาถามอาตมา เพิ่นฟังเทศน์อยู่ในอันอาตมาลงนั่นนะ เพิ่นฟัง เพิ่นก็ เดี๋ยวสิเว้าปัญหาของลาวให้ฟัง ปัญหาแต่ละคนนี่บ่คือกัน ลางเทื่อก็แม่นฟังเบิ่งอยู่ในอันเฟซบุ๊กนี่ก็ถือว่าอาจารย์ยกขึ้นมาเป็นอันปุคคลาธิษฐานเด้อ อยู่ในนี้นะ คันฟังอยู่ ปุคคลาธิษฐานหมายถึงว่าการยกเอาบุคคล เรื่องของบุคคลใดบุคคลหนึ่งขึ้นมาเว้าประกอบหรือว่าสอนธรรมะจั่งซี้นะ จั่งว่าอัน บ่ได้ให้ญาติโยมหลายๆ คนได้ศึกษา แล้วก็ได้เห็นวิธีของการเข้ามาสู่ธรรมะนะ มันมีหลากหลาย หลากหลายเกี่ยวกับเรื่องผู้ที่ปฏิบัติธรรม การเฮาได้ออกจากโลกที่เฮาอยู่ หมายถึงว่าโลกที่เฮาอยู่ ส่ำพื้นที่ที่เฮาอยู่นะ ส ส่ำวัดที่เฮาเคยอยู่ปฏิบัติ คันเฮาได้ออกไปเบิ่งเรื่องราวของบุคคลผู้อื่น สถานที่อื่น ทุกมื้อมันมีโซเชียล มันก็เลยสามารถขยายสายตาทิพย์ของเฮานี่ ได้ไปเห็นเรื่องราวของชีวิตแต่ละคน ตัวนี้มุ่งมาอยู่ที่เส้นทางของการปฏิบัติธรรมของแต่ละคนนะ มันมีหลากหลาย ปัญหาก็มีหลากหลายคือกัน หลากหลาย ลางเทื่อพอได้เป็นกำลังใจนะ ลางเทื่อว่าเฮาคักนะ ผู้อื่นเขาเจ้าแฮ่งคักอีกกว่าเฮาจั่งซี้นะ พอได้มาเทียบเป็นกำลังใจ กำลังใจหรือว่าเป็นข้อคิดก็ได้ ข้อคิดก็ได้ ข้อคิด ลาวว่าอิหยัง ลาวว่า กราบนมัสการค่ะ ลาวว่า โยมอยากขอโอกาสถามธรรมะกับพระอาจารย์ได้บ่คะ ลาวว่า ที่มาของจิตเกิดการเศร้าหมองหรือขุ่นมัวนี้ เราจะมีวิธีแก้ไขยังไงถึงจะหลุดออกจากอารมณ์นี้ได้คะ ลาวว่า โยมพยายามพิจารณาสิ่งนี้นานแล้วค่ะ แต่บ่สามารถสลัดออกได้เลย ขอความกรุณาชี้แนวทาง ลาวว่า อาตมาก็ถามว่า ต้องรู้ก่อนว่าเศร้าหมองขุ่นมัวนั่น เพราะเหตุกรรมอันใด เพราะเหตุใดจั่งซี้นะ เพราะว่าเฮาก็บ่ได้อยู่นำกันจั่งซี้ เฮาก็บ่ฮู้จักเหตุมัน เฮาก็ต้องถามเหตุซะก่อน เพราะว่าคำว่าขุ่นมัวเศร้าหมองนี่ มันมีหลายสาเหตุ ต้องฮู้เหตุมันซะก่อน จั่งค่อยจะสามารถที่จะไปแก้ไขได้ ส่ำบางคนขุ่นมัวเศร้าหมอง จิตใจขุ่นมัวเศร้าหมอง เพราะหนี้สินจั่งซี้นะ เคยเห็นบ่ สังเกตบ่ว่าคำว่าเศร้าหมองนี่ ที่เขาศัพท์ที่เขาเจ้าใช้ เศร้าหมองนี่ คันบ่ได้ปฏิบัติธรรมนี่ก็บ่ฮู้จักเด้ เพราะว่าบ่ได้สังเกตแนมเข้ามาสู่เจ้าของจั่งซี้นะ อาตมายกขึ้นมาก็คือ ส่ำเฮาคิดเรื่องหนี้เรื่องสินจั่งซี้ละ นั่นล่ะคือใจเศร้าหมองนะ สำหรับผู้ที่บ่ฮู้จักบ่เข้าใจ อาตมาก็อธิบายให้ฟังว่า ให้ฟังก่อนว่าใจเศร้าหมองนี่เป็นแบบใด นั่นล่ะ ประมาณนั้นล่ะ ใจทุกข์กังวลกับหนี้สินต่างๆ เฮาหาต้นชนปลายหรือว่าหาเงินมาใช้บ่ทันจั่งซี้นะ ติดหนี้ติดสินติดงวดรถต่างๆ นะ กินก็บ่หลับ กินก็บ่แซ่บ นอนก็บ่หลับ นั่นล่ะคือเศร้าหมอง จิตใจเศร้าหมอง บางคนนี่ก็ทุกข์นำลูกจั่งซี้นะ ลูกเกเรจั่งซี้ กินก็บ่แซ่บ กินข้าวก็บ่แซ่บ นอนก็บ่หลับ คิดก็แต่นำลูก นั่นล่ะคือใจเศร้าหมอง นั่นล่ะคือเป็นเหตุให้เข้าใจเศร้าหมอง เหตุที่ไปที่มาของคำว่าใจเศร้าหมองนี่ มีหลากหลายนะ อาตมาก็เลยถามก่อน ว่าลาวเศร้าหมองเพราะหยัง ตัวนี้คือยกขึ้นมาให้ฟังว่า ให้โยมผู้ที่ฟังนี่แหละ ให้เข้าใจว่านะ บางคนบ่ฮู้จักว่าใจเศร้าหมองเป็นแนวใดนะ บ่ฮู้จัก บ่ฮู้จัก ก็เลยบอก เว้าตัวอย่างให้ฟัง ลาวว่าลาวบ่ลงใจกับครูบาอาจารย์ ยิ่งภาวนายิ่งขัดแย้ง เหมือนธรรมภายในมันขัดแย้งกัน ลาวว่า ยิ่งภาวนายิ่งทุกข์ มันบีบ มันเหนื่อย มันท้อ ประมาณนี้ แล้วตอบมา ตอบคำถามอาตมาที่ถามว่า มันเศร้าหมองจากกรรมอันใดจั่งซี้นะ แต่ละวันเหมือนมันฝืนมันทน มันได้ต้าน ได้ใช้ความอดทนมาก ลาวว่า พยายามต่อต้านกับอารมณ์ที่เป็นอกุศล แต่ละวันโยมก็ฝึกรู้สึกตัว ในการเคลื่อนไหวทุกอิริยาบถ และอยู่กับคำบริกรรมตลอดเวลา ออกจากฐานไม่ได้เลยค่ะ มันทุกข์ ลาวว่า โยมต้องทำยังไงถึงจะออกจากทุกข์นี้ได้นะ นี่คือปัญหานะ ปัญหาที่เฮ็ดให้ลาวทุกข์ ทุกข์เพราะว่านะ ทุกข์เพราะว่าไปคิดพอใจบ่พอใจกับคำสอนของครูบาอาจารย์จั่งซี้นะ แต่ว่าเฮาบ่มักประมาณนั้นนะ แต่ว่าเฮาก็ได้จำเป็นต้องอยู่สถานที่นั้นจั่งซี้นะ ว่ามันก็เลยขัดกัน ขัดกัน ส่ำกับที่ว่าอาตมาเว้าสู่ฟังมาหั่น ครูบาอาจารย์ใช้คำเว้าที่รุนแรง แต่ว่าโยมนิสัย จริตนิสัยของเฮานี่รับบ่ได้ เพราะว่าจริตนิสัยบางครั้งมันก็บ่เข้ากัน บ่เข้ากัน เฮาสิมักแบบว่าให้ครูบาอาจารย์เว้าม่วนๆ จั่งซี้นะ อย่าฮ้าย จั่งซี้นะ จั่งซี้จั่งค่อยสิพอใจ สิปฏิบัติมีความสบายสัปปายะ แต่ว่าบาดคันครูบาอาจารย์เว้าฮ้าย เว้าคำเว้าที่มีความกระแทกแดกดัน ใส่วาจาที่เฮารับบ่ได้จั่งซี้นะ เฮาก็เกิดความขัดเคือง บ่พอใจ ประมาณนี้แหละ เว้าให้ฟังนะ เฮาสิประมาณ แต่ว่าของเฮา สายทางเฮานี่ ทางวัดป่าพงนี่นะ สายของเฮานี่สิบ่ได้ น้อยแฮง จะมีการเว้าแบบที่ว่ากระแทกแดกดัน เว้าแบบคำที่เป็นแบบคือจั่งอันรุ่นเก่า แต่ว่าสายธรรมยุตนี่เขาเจ้าเป็นอีหลี เขาเจ้าสิเว้าแนวนะ เขาถือมาตั้งแต่อันรุ่นเก่า ลูกศิษย์ลูกหาเขาเจ้าก็บวช เขาเจ้าครูบาอาจารย์พาเฮ็ดมา เว้าแนวนั้น เขาเจ้าก็เว้ามานะ อาตมาก็เห็นอยู่ อาตมาก็เคยไปอยู่นำ เขาเจ้าสิเว้ามึงเว้ากูจั่งซี้นะ เว้ามึงเว้ากูจั่งซี้นะ ปรากฏเคยเห็นอยู่บ่ อันผู้ใดเคยไปหั่นไปนี่ ผู้ใดเคยเห็นอยู่บ่ เคยเห็นในสื่อบ่ เคยเห็นบ่ เคยพ้อบ่ เคยปรากฏว่า หมายถึงว่ายกตัวอย่างขึ้นมาจั่งซี้นะ แม่เอ็มเคยเห็นบ่ นั่นแหละ ประมาณนั้นแหละ เพราะว่าคันเฮาได้ฟังธรรมะหลายๆ หม่อง เฮาสิรู้จัก สิเห็นนะ สิเห็น เขาเจ้าเว้า เขาเจ้าเว้าธรรมะนี่แหละ เขาเจ้าสอนนะ ไอ้ห่า จั่งซี้นะ เขาเจ้าเว้าจั่งซี้เด้ ไอ้ห่า อันนี้เขาก็เว้าไปเลยซี้นะ แต่ว่าผู้ที่ถืกจริต หรือว่าผู้เขาเจ้าศรัทธา มันก็รับกันได้ แต่ว่าบาดนี้คันจริตบ่มักจั่งซี้นะ บ่มักคำเว้าจั่งซี้ มันก็รับบ่ได้ มันก็ทุกข์ใจ ผู้ฟังเด้ทุกข์ใจ บ่แม่นผู้เว้าเด้ทุกข์ใจ ผู้ฟังน่ะทุกข์ใจ ฟังแล้วทุกข์ใจ รับบ่ได้ เพราะว่าเฮาอยากไปให้ผู้อื่นเป็นคือจั่งเฮาคิดซี้นะ อยากให้ครูบาอาจารย์เป็นคือจั่งเฮาคิดว่าต้องเว้าหวาน ต้องเว้าม่วนจั่งซี้นะ คันเพิ่นเว้าบ่ม่วนเฮาก็บ่พอใจ เอาไปมาบาดบ่ฮู้จักปล่อย บ่ฮู้จักวิธีการปล่อยนะ บ่ปล่อยวาง เอิ้นว่าไปยึดสิ่งภายนอกมาเป็นอารมณ์เจ้าของจั่งซี้นะ การปฏิบัติธรรมนั่น เบื้องต้นนี่ก็คือ อย่าไปเอาเรื่องของบุคคลผู้อื่นมาเฮ็ดให้เฮาทุกข์ใจนะ อย่าไปเอาเรื่องของไอ้ความชอบใจบ่ชอบใจของบุคคลภายนอก เป็นพระก็ดี เป็นโยมนำกันก็ดี ที่มาปฏิบัติร่วมกัน อันที่ซาจะไปเอาอันเรื่องของผู้นั้น เจ้าคือเฮ็ดบ่ถูกใจข้อยจั่งซี้นะ จั่งซี้นะ ก็เฮ็ดบ่ถูกใจเจ้าของ เฮาก็เกิดความทุกข์ใจนะ ทุกข์ใจ คันเขาเจ้าเฮ็ดถูกใจเฮา เฮาจะค่อยสำบายใจ ส่ำกับเฮาอันย่างจงกรมเนี่ย เห็นบ่ ศีลก่อนเนี่ย ย่างจงกรม เห็นนี่แต่แม่น้อยเว้าสู่ฟัง ย่างจงกรม เฮาอยากย่างจั่งซี้นะ บาดผู้หนึ่งบ่อยากย่าง ชวนคุยจั่งซี้นะ นั่นแหละคือความทุกข์ใจ ทุกข์ใจเกิดขึ้นมาเพราะว่าบุคคลภายนอกนี่บ่ได้เฮ็ดตามใจของเฮาจั่งซี้นะ เกิดความทุกข์ขึ้นมานะ เกิดความทุกข์ขึ้นมา เพราะว่าเฮาอยากย่างจงกรมจั่งซี้นะ นี่ คันเฮาคิดว่าเฮาปล่อยวางนะ บ่ฮู้ซาจั่งซี้ ก็บ่ได้อีกละ ก็จะเสียน้ำใจที่เขาเจ้าอยากคุยนำจั่งซี้นะ มันก็มีปัญหาทั้งสองทางนะ ในส่วนก็เกิดความกดดัน เกิดความบ่สำบายใจนะ เล็กๆ น้อยๆ น้อยบ้าง หลายบ้าง แล้วแต่แต่ละคนจั่งซี้นะ นั่นแหละคือความทุกข์ใจที่มันเกิดขึ้นมาจากบุคคลภายนอก สิ่งภายนอกนะ ในส่วนนี้นะ แต่ละหม่องมีเบิดนั่นแหละ ทุกหม่องทุกบ่อน คันมีคนอยู่นำกันหลายคนนะ แม่นแท้หม่องปฏิบัติธรรม คันมารวมอยู่นำกันหลายคนบาดนี้ คนมาจากหลายสถานที่ หลายอาชีพ หลายนิสัยมาอยู่นำกันนะ เอามาขังไว้อยู่นำวัด มื้อหนึ่งคืนหนึ่งนะ ต้องมีแหละ บ่น้อยก็หลายนะ บ่น้อยก็หลาย เดี๋ยวก็ผิดกัน เดี๋ยวผู้หนึ่งก็เป็นเจ้าวัด ผู้หนึ่งก็เข้ามาใหม่จั่งซี้นะ ผู้เคยเข้ามาก่อนจั่งซี้นะ ก็เป็นเจ้าของวัดจั่งซี้นะ เอาไปมานี่ก็เพ่งเล็งกันนะ มันก็เป็นแนว มันก็มีการเว้าบอกกัน ทีแรกก็บอกกัน บอกไปบอกมาบาดก็เกิดความบ่พอใจ ก็ผิดกัน เว้าเสียดเว้าสีกันนะ นี่ล่ะเหตุมันนะ หมายถึงว่าการอยู่ร่วมกัน มันสิเกิดเรื่องราวหมู่นี้แทบทั้งนั้น ทุกสังคม ทุกอาชีพ ทุกหม่อง ต้องมีแหละ บางครั้งเขาเจ้าก็ฆ่าตัวตาย เห็นบ่อยู่ในข่าว ทำงานอยู่ในสถานที่เดียวกัน ถูกบีบคั้นหลาย ถูกบีบคั้นนะ ถูกรังแก เห็นบ่ ข่าวล่าสุดนี่อยู่โรงเรียน เห็นน่ะ โรงเรียนอิหยังอยู่กรุงเทพฯ น่ะ เด็กน้อยอิหยัง ม.3 บ่ ม.3 ที่ว่าเอาปืนเนี่ยไปยิงครูตาย จั่งว่าบ่หลายคนหนึ่ง เจ็ดคนพุ้น เจ็ดคน แปดคน ที่ผ่านมาประมาณสัก 2 อาทิตย์นี่บ่ นั่นล่ะคือการถูกรังแก ถูกกดดัน จากสถานที่อยู่แต่ละหม่องแต่ละบ่อง ตัวนี้หมายถึงว่ายกตัวอย่างขึ้นมาซื่อๆ แต่ว่าเว้าหมายถึงว่าทุกหม่องมีเบิดนะ ถูกคล้ายๆ กับว่ามีความรู้สึกว่าถูกเอาเปรียบ ถูกรังแก ถูกข่มเหงจั่งซี้นะ บางคนอดรนทนบ่ได้ ทุกข์อยู่ในใจอยู่พอแฮงแล้ว เอาไปมามันก็ออกมา ระเบิดออกมาซะ เกิดการฆ่ากัน ยิงกันล้างแค้น เพื่อว่าจะระบายโทสะ นั่นแหละคือความคับแค้น ทีแรกเป็นความเศร้าหมองซะก่อน เศร้าหมองแล้วก็กดดัน เอาไปมาก็เป็นบันดาลโทสะ ระเบิดออกมา นั่นผลของมัน มานี่เว้าหมายถึงว่าโยมผู้นี้ ลาวก็ทุกข์ใจ ทุกข์ใจเพราะคำสอน คำสอนที่เฮาบ่ชอบใจ ที่เฮาฟังแล้วนะ มันขัดกับสิ่งที่เฮาคิดว่าภายในใจ อาจจะเพราะว่าเคยได้ศึกษาธรรมะจากหม่องอื่นบ้าง จากการฟังหม่องหั้นหม่องนี้บ้างนะ เฮาก็มักในสิ่งที่เฮาเคยฟังมา บาดไปฟังของครูบาอาจารย์ที่อยู่ใกล้เฮา ที่อยู่นำกันนะ เขาบ่เทศน์คือจั่งอยู่ในยูทูบจั่งซี้นะ ก็เกิดความทุกข์ใจ ภาวนาก็บ่ก้าวหน้าติบาด มันขังอยู่ ขังอยู่ในขณะที่เฮาปฏิบัติใช้ชีวิตอยู่นะ บ่แม่นขังเฉพาะตอนไปฟังเด้ ฟังแล้วกลับไปเฮือน คิดฮอดเรื่องธรรมะปฏิบัติก็ยังทุกข์อยู่นะ ตัวนี้เกิดการขัง เก็บมาขังไว้ในใจ ทุกข์จมอยู่หั่น เศร้าหมอง คิดพ้อเมื่อใดก็เศร้าหมองนะ ในส่วนปฏิบัติก็เลยบ่ก้าวหน้า บ่ก้าวหน้านะ จั่งว่าก็ วิธีการปฏิบัติ อาตมาก็บอกลาวตามอุบายธรรมะทั่วไปนี่แหละนะ ในเมื่อฮู้เหตุมันแล้ว เหตุมันแล้วก็ต้องไปปล่อย ปล่อยวางความคิด คันบ่ปล่อยวางความคิดนี่บ่เซา ปล่อยวางความคิดหมายถึงว่า คิดให้มันเป็น มันสิเบี่ยงออกน้อยเดียวเท่านั้นเด้ ความคิดเฮามันคิดบ่ถูก มันก็เลยเกิดความทุกข์ใจนะ ไปคิดนะ อยากให้เป็นตามใจเฮา เห็นบ่ หลวงปู่ชาเพิ่นเคยเว้าอยู่ สิให้คนทั้งโลกนี่เฮ็ดถูกใจเฮา เฮาจั่งค่อยจะสำบายใจ สิพอใจนะ มันเป็นไปบ่ได้นะ เป็นไปบ่ได้ เพิ่นเว้าภาษาไทย จะให้คนทั้งโลกนั่นมาทำถูกใจเรานะ เราถึงจะพอใจสบายใจ มันเป็นไปไม่ได้ ว่าซั่นนะ หลวงปู่ชาเพิ่นเว้านะ นี่ มาคิดเบิ่งแง่นี่นะ เฮาคิดธรรมะในส่วนนี้ มันก็ตรงเผงเลยแหละ จริงเลยนะ เอาคนทั้งหลายนะ ให้เขามาเฮ็ดถูกใจเฮา เฮาจั่งค่อยสิสำบายใจ จั่งค่อยสิพอใจ จั่งค่อยสิปฏิบัติดีปฏิบัติชอบ คันแนวนั้นบ่มีทาง บ่มีทางนะ บ่มีทางสิบ่ได้ปฏิบัติเลย คันถ้ามันพร้อมก่อนจั่งซี้นะ เป็นไปบ่ได้ คนแต่ละคนเขาเจ้าก็มีความคิดเห็นแต่ละคนบ่คือกันนะ วิธีที่ถูกต้อง และก็ง่ายที่สุด ไวที่สุด คือเปลี่ยนความเห็นเจ้าของนะ เปลี่ยนความเห็นเจ้าของ ตัวนี้แก้ถูกจุดนะ เฮาทุกข์เพราะว่าเฮาไปคิดนะ คิดผิด คิดว่าให้ผู้อื่นมาเฮ็ดถูกใจเฮา จั่งค่อยจะสำบาย เฮาก็มาคิดใหม่นะ เฮาบ่สามารถจะไปเปลี่ยนเขาได้ เฮาก็เปลี่ยนเจ้าของบาด เปลี่ยนความคิดเจ้าของนี่นะ ให้เป็นเรื่องของเขาเจ้านะ กรรมไผกรรมมัน นิสัยไผนิสัยมัน จั่งซี้นะ เฮ ฮามาวางความคิดเจ้าของนี่ อย่าไปใส่ใจ ฟังอยู่ แต่ว่าอย่าใส่ใจ อย่ามายึดมั่นถือมั่น ให้เกิดความทุกข์นะ ในส่วนนี้ ส่ำกับเฮาเห็นญาติพี่น้อง หรือบ่ก็ลูกของผู้อื่นตายนะ บ่แม่นลูกเฮา เฮาเห็นเขาเจ้าตาย คนไกลๆ เบิ่งข่าวก็ได้ เขาเจ้าตาย เฮาก็เห็นซื่อๆ เฮาก็เฉย นั่นละ วางใจแบบนั้น แต่ว่าบาดนี่ คันเป็นลูกเจ้าของบาดนี่ วางบ่ได้เด้บาด ทุกข์บาด สารพัดอย่าง นี่แหละ เทียบเคียงให้ฟัง เฮาเฮ็ดแบบว่าคือจั่งลูกผู้อื่นตายจั่งซี้นะ เฮาก็เห็น ฮู้จักอยู่ ฮู้แล้วก็เฉย บ่ได้คิด เพราะว่ามันบ่แม่นลูกเฮาจั่งซี้นะ เฮาก็เลยบ่เอาซะ นี่ล่ะ คิดแนวนี้ เรื่องของผู้อื่น เขาเจ้าจะเทศน์ เพิ่นสิเทศน์ดีเทศน์บ่ดีก็ซ่าง เทศน์นิสัย เทศน์แฮง เทศน์ค่อยก็ซ่างนะ คันเฮาจำเป็นต้องอยู่ร่วม ต้องไปทำบุญ ส่วนที่ดีเนี่ยเพิ่นก็มีอยู่ แต่ว่าเพียงแต่ว่านิสัย วาสนา จริตต่างๆ มันบ่คือกัน เพิ่นถนัดแนวนั้น เพิ่นก็เว้าแนวนั้น เฮาผู้ฟังนั่น อย่าไปยึดมาเป็นอารมณ์นะ ให้เจ้าของเกิดความทุกข์ใจ เฮาก็ฟังด้วยความเคารพก็ได้บุญนะ ฟังด้วยความเคารพก็ได้บุญนะ ฟังอยู่หั่น เพิ่นเว้าจบนะ เฮาศรัทธาในข้อปฏิบัติแบบใด ว่าแต่มันตรงตามธรรมะพระพุทธเจ้า เฮาก็ปฏิบัติไปนะ สิ่งที่เพิ่นเทศน์ เทศน์ใส่เฮา เทศน์ถืก เทศน์หยังก็ซ่างนะ เฮาบ่ต้องไปใส่ใจ ฟังด้วยความเคารพนะ ย่างออกมาแล้วก็บ่คาในใจนะ หมายถึงบ่เก็บเข้ามาเป็นอารมณ์นะ บ่ต้องไปยินดียินร้ายนะ กับเรื่องของที่เพิ่นเว้าจั่งซี้นะ เฮาวางใจมันถืก เฮาก็สิบ่ทุกข์ใจนะ วางให้มันถืก วางใจมันถืกนะ เป็นเรื่องจริตนิสัยนะ นิสัยของแต่ละคนนะ เฮามีศรัทธา ข้อปฏิบัติแบบใดก็ปฏิบัติแบบเก่านั่นแหละนะ เรื่องของเจ้าของปฏิบัตินะ ในส่วนเฮาจะค่อยสิบ่เป็นอุปสรรคนะ ใจก็มันก็สิบ่เศร้าหมองนะ บ่เศร้าหมอง บ่ขุ่นมัวนะ วิธีการแก้ใจเบื้องต้นนะ เบื้องต้น ส่ำกับอัน เว้าเรื่องของอัน ของพระก็ได้นะ อาตมาอยู่นำกันกับพระมาหลายหม่องหลายบ่อน เคยทุกข์ใจ ข้อปฏิบัตินะ คือเพิ่นพาย่างจงกรมพร้อมกัน เวลาฉันข้าวแล้วจั่งซี้นะ 4 โมงเช้าฮอด 11 นาฬิกา ตั้งข้อวัตรกัน เบิดวัดให้ย่างเด้อ ครูบาอาจารย์ผู้เป็นประธานสงฆ์กำหนดขึ้นมา ก็ยินดี เฮายินดี เอ้ย ถูกต้อง อยากปฏิบัติแนวเฮ็ดพร้อมกัน ม่วนจั่งซี้นะ เฮ็ดก็เฮ็ดไป แต่ละมื้อ แต่ละมื้อก็เฮ็ดไป มันบางมื้อบาดนี้ มันมีผู้ขี้คร้านบาดนี้ หลบหลีกนะ หลบหลีก บ่อยากเฮ็ด พวกเขาเจ้าบ่อยากเฮ็ด เขาเจ้าก็ทำท่าไปเยี่ยวเข้าห้องน้ำ เทื่อละ 30 นาที ตีระฆังย่างจงกรมแล้วก็ไปเยี่ยวโลด เข้าห้องน้ำไป 30 นาที ลางเทื่อก็ทำท่านั่งเจ็บขา ทาน้ำมันมวยอยู่หั่น เฮาเห็น ตาเฮานี่เห็น แนมเห็น บาดเจ้าของก็เกิดความทุกข์ใจนะ ทุกข์ใจ ทุกข์ใจเพราะเขาบ่ปฏิบัติคือตน จั่งซี้นะ ความหมายเจ้าของคืออยากให้เขาเจ้าเฮ็ดคือเจ้าของ อยากย่าง ตั้งใจย่าง เฮาจั่งค่อยสิสำบายใจ เฮาค่อยสิภาวนาม่วน มันเขาเจ้าบ่อยากเฮ็ด บาดเขาเจ้าหาวิธีแก้โต หลบหลีกแก้โตนะ หลบหลีกแก้โต บาดเจ้าของก็ทุกข์ทีละบาด ทุกข์นะ ทุกข์เพราะว่าเขาเจ้าบ่เฮ็ดตามข้อวัตร สิไปบอกเขาเจ้าก็บ่ได้ เฮาบ่อยู่ในฐานะจั่งซี้นะ บอกก็สิผิดกัน คันสิไปบอกครูบาอาจารย์นี่ก็ย้านเป็นเรื่องเป็นราวขึ้นมานะ ผิดกันอีกจั่งซี้นะ มันก็คาอยู่ในใจเจ้าของผู้ที่เห็น ตาเฮานี่ไปเห็น เห็นมันจิตใจนี่เก็บขึ้นมา เก็บเข้ามาเป็นอารมณ์นะ อารมณ์เข้ามานะ เขาเอิ้นว่าความคิด ความคิดผิดแล้วนะ ความคิดบ่ชอบ ความคิดเฮานั่นละบ่ชอบ คิดผิดนะ คิดผิดก็บ่ฮู้ว่าเจ้าของคิดผิดนะ คันเกิดความทุกข์ขึ้นมานี่ ให้เข้าใจโลดว่าเจ้าของนี่แหละเป็นผู้ผิด แม่นเรื่องนั้นสิถูกก็ซ่าง สิผิดก็ซ่าง คันเฮาทุกข์ใจขึ้นมาปั๊บนี่ มองเข้ามาหาเจ้าของโลด เห็นบ่ธรรมะพุทธเจ้าที่เฮาสวด โอปนยิโก ควรน้อมเข้ามาใส่ตน เรื่องภายนอกมันสิถูกก็ซ่าง สิผิดก็ซ่าง คันเจ้าของเกิดความทุกข์ขึ้นมานั่น เฮาละผิด เฮาคิดผิดนะ ต้องแก้เรื่องนี้เด้ วิธีการปฏิบัติธรรม แก้อยู่ที่ใจเจ้าของนี่ซะก่อน ให้ใจบ่ทุกข์ซะก่อน จั่งค่อยจะไปแก้ภายนอกได้ จั่งค่อยสิไปสร้างประโยชน์ภายนอกได้นะ คันเจ้าของทุกข์ใจอยู่นะ ทุกข์ใจอยู่นะ เจ้าของผิดแล้วนะ นี่แหละคือหมายถึงว่ายกตัวอย่างขึ้นมาให้ฟังว่า ไปเห็นบุคคลผู้อื่นนะ บ่ปฏิบัติคือตน เฮาก็ทุกข์ใจ ทุกข์ใจ บาดวิธีการแก้นะ ก็หมายถึงว่าเฮาก็ปล่อยวางนะ ปล่อยวางแบบใด เว้าคือง่าย แต่ว่าเฮ็ดบ่ง่าย นี่ล่ะจั่งว่าต้องฝึกหัด เว้าคือง่ายจั่งใด ก็เพียงแต่ว่าเรื่องของเขานะ กรรมไผกรรมมัน เขาบ่เฮ็ดเขาก็บ่ได้ คันเขาเจ้าเฮ็ดเขาเจ้าก็ได้นะ ปล่อยถิ่มไปเรื่องผู้อื่น เฮาบ่สามารถจะไปบังคับบัญชาผู้อื่นให้เขาเจ้าดี เขาเจ้าชั่วนะ ตามเฮาปรารถนาได้ เฮาวางไปจั่งซี้นะ บ่ซ่า เห็นอยู่แต่ว่าบ่ยินดียินร้าย เห็นอยู่บ่ยินดียินร้ายในความดีความชอบของเขาเจ้านะ เฮายังก็สิมีความสำบายใจ เบา ปฏิบัติบาด เอาใจเจ้าของบาดนี่ นี่แหละวิธีการคิดนะ จั่งว่าเฮาก็พากันเห็นแนวนี้นะ เกิดความทุกข์เกิดมาแล้วก็มองกลับมาหาเจ้าของโลดจั่งซี้นะ มองกลับมาหาเจ้าของนะ แก้เจ้าของนี่มันสิง่ายที่สุดนะ แล้วก็ถูกต้องที่สุด แล้วก็เบาทันทีนะ แก้ เปลี่ยนความคิดซื่อๆนะ อย่าไปยินดียินร้ายกับบุคคลภายนอกจั่งซี้นะ เห็นบ่ ในส่วนนี้ เป็นอยู่บ่ แม่แอม เห็นอยู่บ่ เคยเห็นอยู่บ่ แก้แนวนี้อยู่บ่ คันเรื่องผู้อื่น ครอบครัวผู้อื่นนี่ก็พอวางได้อยู่ คันเรื่องครอบครัวเจ้าของ ลูกเจ้าของ ผัวเจ้าของนี่ มันจะค่อยวางยากนะ วางยาก มันอยู่นำกัน วางบ่ได้ คันสิปล่อยมันก็ โอ้ย เป็นตาอายขายหน้า ที่ก็ว่าลูกกู ผัวกูจั่งซี้นะ เว้าเรื่องของเจ้าของน่ะ มันเฮ็ดยาก แต่ว่าก็เป็นสิ่งที่ต้องพยายามเฮ็ดนะ ต้องเฮ็ด แต่ว่าเรื่องของผู้อื่นนี่ เว้าง่ายอยู่ แก้ง่ายอยู่นะ ในส่วน แต่ว่าก็ต้องปฏิบัตินะ ปฏิบัตินะ นี่แหละวิธีการเปลี่ยนความคิดเจ้าของเบื้องต้น วิธีการปฏิบัติ คันเฮาบ่แก้ตรงนี้ สิไปนอนหลับหนี ตื่นขึ้นมาเนี่ยมันก็คิดคือเก่า ทุกข์คือเก่า หนีบ่ได้เด้ สิไปเที่ยวกรุงเทพฯ หนีซะก่อน หลบหน้าไปซะก่อน มันก็ตามไปอยู่ความคิดเฮา ความยึดมั่นถือมั่นของเฮานั่นนะ ก็คิดอยู่พุ้นละนะ ห่างเป็น 500 600 กิโลก็ยังคิดเรื่องเก่า ก็ทุกข์คือเก่านะ ในส่วนนี้ เอิ้นว่าความคิดผิด ทุกข์คือกันในตอนขึ้นมา ที่ว่าเถียงกันหน่อยไปนำหมู่บ่ได้ กันหน่อยเพิ่นว่าสิเซามา บาดนี้ไปฟังเทศน์หลวงพ่อเพิ่นจง เพิ่นเทศน์ว่ามื้อนั้นฝนตก แต่ว่ากบมันก็ฮ้องจั่งหนึ่ง เขียดมันก็ฮ้องจั่งหนึ่ง มันฮ้องบ่คือกันดอก เสียงคนฮ้องบ่คือกัน อย่าไปยึดถือตัวนั้น ขนาดไม่ว่างตัวนั้น ขนาดไม่เป็นมาใหม่ ขนาดว่าติดตัวเลย เฮ้ย ไปหม่องอื่นมันก็สิเสียงคือเก่าน่ะตั๊ว ไปเว้าอยู่ไสก็สิเสียงบ่เข้าหมู่คือเก่าน่ะตั๊ว บ่เข้ากับหมู่ ก็ปรับเอา คันซั้นเฮาบ่ได้บุญจั่งซี้นะ เฮาบ่ได้ปฏิบัติ ต้องเอาเรื่องเจ้าของนี่เป็นใหญ่เด้ นะ ตัวนี้ต้องเห็นแก่ตัวจักหน่อยนะ เรื่องปฏิบัติต้องเห็นแก่ตัวจักหน่อย ก่อนจะไปสร้างประโยชน์ส่วนรวมได้ ต้องเห็นแก่ตัวซะก่อนนะ เรื่องของผู้อื่นนะ เสียงผู้อื่นจั่งซี้ เฮาก็ต้องปรับให้มันพอดีนะ ขึ้นอยู่กับวิธีการปรับนะ คันกะว่ามันบ่เข้ากับหมู่ เฮาก็อย่าเว้าเสียงดังนะ คันเสียงบ่เข้ากับหมู่ยังสิไปฮ้องใส่กันอยู่ ห้วย มันก็ทุกข์แล้วเว้ย เฮาก็ทุกข์ แม่ออกก็ทุกข์คือกันติล่ะ นะ มันไปทุกข์เบิดวงเลยเด้บาดนะ เฮาต้องปรับวิธีการปรับให้มันสามารถที่จะนะ ปรับเข้ากันได้ ส่ำที่มันพอดี ส่ำในพอดีนะ ขึ้นอยู่กับความฉลาดของบุคคลผู้นั้น เฮาบ่ได้ถือไมค์นะ ให้เข้าใจโลด เฮาบ่ได้ อันนี้เฮาเฮ็ดง่ายอยู่ดอกนะ เฮ็ดง่าย เฮาก็ปรับลง คันเว้าแฮงนี่ เสียงแฮงสูงไปเรื่อย เว้าค่อยๆ เสียงสิต่ำลง สิเข้ากันได้ สังเกตบ่ คันไปฮ้องแฮงๆ นั่น เสียงสิขึ้นสูง หองขึ้นไปเลย สิแล่นหนีจากแม่ออกเลย ให้เข้าใจโลดบาด วิธีการเว้า เฮาต้องเว้าค่อยๆ เว้าค่อยๆ เสียงสิต่ำ บาดมันสิไปนำกันได้นะ อย่าไปมีอารมณ์ขึ้นเด้ คันอารมณ์ขึ้นเมามันในการนั่นนี่ เพิ่นอยากเว้าแฮงๆ นะ อารมณ์ขึ้น อารมณ์ธรรมะนั่นนะ ธรรมะกำลังม่วน ไปฮ้องขึ้นน่ะ สังเกตโลดว่าบ่เข้ากับหมู่เลย เสียงซี้ออกไปโลดนะ วิธีการปรับ เฮาบ่สามารถจะไปเปลี่ยนต้นทุนเฮาได้ อาตมาคือกันก็บ่สามารถจะเปลี่ยนเจ้าของได้นะ คันบ่ตายไปเปลี่ยนเสียงใหม่นะ หมายถึงว่าเฮาก็ปรับเอานะ ปรับเอานะ เฮาก็ได้สร้างบุญคือเก่านั่นล่ะ ก็อยู่นำกันได้ แม่ออกเขาเจ้าก็ไป พอไปได้ พอเฟือไปได้จั่งซี้นะ มันก็บ่ดีดอก แต่ว่ามันก็ คันซั้นคันเฮาเซาเลย หันหลังให้เลยนะ โอ๊ย เฮาก็บ่ได้ผลานิสงส์ บ่ได้บุญนะ บ่ได้บุญก็เสียประโยชน์จั่งซี้นะ เสียประโยชน์ มีวิธีการปรับนะ เพราะว่าเฮามันต้นทุนมามันบ่คือกัน ผู้เขาเจ้าเสียงดีเขาเจ้าก็บ่เข้าวัดจั่งซี้นะ ผู้เสียงดีก็บ่มาวัด บ่มาทำวัด มีแต่ผู้เสียงบ่ดีนี่ล่ะมาอยู่นำกัน มันก็เลยเขียด จักเขียดกบเขียดโม่อยู่นำกัน ก็เลยบ่ไปนำกันนะ จักสิว่าจั่งใดเว้ย แต่ว่าเฮาสร้างแนวนั้น เฮาสร้าง พยายามสร้างแนวนี้นะ ค่อยเฮ็ด ค่อยเว้าไป ส่ำมันเว้าได้นั่นน่ะ เมื่อยก็หยุดพักไปให้ผู้เว้าได้ บ่เมื่อยก็เว้าไป จั่งซี้นะ มันเป็นการสร้างฐานใหม่ สร้างต้นทุนใหม่นะ บ่ต้องไปถวายเครื่องเสียงดอก บ่ต้องไปถวายระฆังดอก ตอนนั้นเป็นเรื่องของการสร้างของเล็กน้อยนะ มันก็เป็นผลอยู่ แต่ว่ามันเป็นการสร้างที่มันต่ำกว่าที่เฮาแก้ไขอยู่ที่จุดมัน จุดเหตุมันเลยนะ การเอาเสียงนะ เอาวาจาของเฮาเนี่ยมาเจริญ หรือว่ามากล่าวคุณของพระพุทธ พระธรรม พระสงฆ์นี่ ตัวนี้เป็นจุดเข้าเต็มๆ เลย สร้างบุญในจุดนี่เต็มๆ เลยนะ เอามากล่าวสรรเสริญคุณของพระพุทธ พระธรรม พระสงฆ์นี่ ผลานิสงส์มันมากหลายเท่ากว่าการไปถวายระฆัง ไปถวายเครื่องเสียง แต่ว่าผู้ที่ถวายระฆังเครื่องเสียง พวกถวายต่างๆ ในส่วนนั้น เขาเจ้าบ่มีโอกาส หรือบ่เขาเจ้าก็มีโอกาสอยู่ แต่ว่าเขาเจ้าก็เฮ็ดทั้งสองส่วนจั่งซี้นะ ก็แฮ่งยิ่งได้ดีขึ้นไปอีกนะ เขาอยากเปลี่ยนต้นทุนเสียงเขาเจ้า ให้มันมีกำลัง เสียงที่ไพเราะอ่อนหวาน เสียงมีกำลัง เสียงใส่บ่เบิดจักเทื่อจั่งซี้นะ เสียงนุ่ม เสียงหวานนะ หมายถึงว่าการเฮ็ดบุญโดยเสียง โดยการนั่น การสร้างบุญโดยการอยากให้เสียงดีจั่งซี้นะ เหตุมัน เฮาเอามาสรรเสริญคุณของพระพุทธ พระธรรม พระสงฆ์ในส่วนนี้ เป็นจุดที่เข้าจุด แล้วก็เฮาก็รักษาศีลนะ รักษาศีล จุดมันคือรักษาศีลนี่แหละ บ่เว้าคำหยาบ บ่เว้าคำตั๋ว บ่เว้าคำส่อเสียด บ่เว้าคำเพ้อเจ้อ จุดมัน แล้วก็เอามากล่าวคุณของพระรัตนตรัย นี่ในส่วนนี้ ตรงจุดที่สุดนะ ชาตินี้มันเสียงบ่ม่วน เสียงมันขี้ฮ้ายนะ เฮาก็หวังเอาชาติหน้า เฮาบ่สามารถจะไปแก้ไขได้ ตัวนี้มันเป็นกรรมของเฮาที่มันสร้างมาแต่ภพก่อนชาติก่อนนะ อาตมาก็เข้าใจอยู่ ก็พยายามอยู่ ในส่วนมันแก้บ่ได้นะ แก้บ่ได้นะ เพราะว่ามันสร้างมาแนวนี้ เลยบ่ท่อหมู่ สร้างประโยชน์ในส่วนใช้เสียงนี่บ่ดีนะ บ่ดี เฮ็ดจั่งใดมันเบิด มันบ่มีจั่งซี้นะ บ่มี ส่ำกับมันไปเปิดก๊อกน้ำ ก๊อกน้ำมันไหลหั่น มาแหน่บ่แหน่ ขาดๆ หายๆ อยู่ มันสิไปให้มันมีน้ำจั่งใดจั่งซี้นะ คนเขาเจ้าก็บ่เข้าใจ คนเสียงดีบ่เข้าใจท่อ บ่เข้าใจคนเสียงบ่ดีเด้ เพิ่นก็ว่าคือเว้าบ่ คือบ่เว้าให้มันอัน เอ้า มันบ่มี เฮ็ดจั่งใดล่ะ ไปเปิดก๊อกน้ำ มันบ่มี จั่งซี้มันมีน้ำอยู่จั่งซี้นะ บาดเขาสิไปเซาบ่เฮ็ดเลย มันก็บ่ได้บุญ แฮ่งบ่ได้ซ้ำนะ เฮาก็เฮ็ดส่ำมันได้ ส่ำมันมีจั่งซี้นะ ซ้ำตายนะ ตายไปเกิดเอาใหม่ ก็จั่งค่อยสิได้มาใหม่ มาดีกว่าเขาเจ้าจั่งซี้นะ อันนี้ส่วน เฮาก็คิดจั่งซี้ ก็เป็นกำลังใจ ให้เข้าใจโลดในส่วนรักษาศีลนั่นล่ะ เกี่ยวกับเรื่องของไอ้วาจานั่นนะ จุดมัน แล้วก็เอามาสวดมนต์สรรเสริญในส่วนนี้ เป็นจุดที่ประเสริฐหลายนะ แก้ไขของเก่าให้มันดีขึ้นมานะ ให้มันดีขึ้นมากว่าเก่านะ ชาติหน้าซะก่อนยังค่อยเสียงดี ชาตินี้ยอมรับไปซะก่อน นั่นละ เว้าค่อยๆ นะ เว้าค่อยๆ อย่าเว้าแฮง คันจะเว้าแฮงก็กลับกุฏิไปใส่ผู้เดียวอยู่พุ้น เอามาโลดอยู่พุ้น โยโซ ขึ้นสูงๆ โลดผู้เดียวพุ้น บ่มีผู้ใดว่าดอกนะ เว้าผู้เดียวนะ เฮาก็ต้องยอมรับนำ ยอมรับในส่วนนี้ แล้วก็ทำหน้าที่นะ ส่ำที่มันได้นั่นล่ะนะ บางครั้งบางบ่อนเฮาก็กะว่าคันทรงบ่เข้ากัน เฮาก็นะ ให้ผู้เขาเจ้าเสียงดีเขาเจ้าเว้าซะ ในส่วนนี้นะ คันซั้นมันสิเป็นปมด้อย เป็นปมด้อย คันบ่มาเนี่ยบ่ได้ปฏิบัติแล้วเว้ย มันสิเรียนมากๆ โอ้ย บ่มาเลย ส่ำหลบนั่นติ หลบปัญหา หลบปัญหานะ หลบปัญหา ก็เลยบ่ได้บุญ บ่ได้อานิสงส์ซ้ำนะ ในส่วนนี้ ฉะนั้นเรื่องของเรายังอีกหลายหนึ่ง โอ้ นี่เด้ เราว่า อาตมาก็บอกเราให้ยึดหลักธรรมะพุทธเจ้าเป็นหลักนั่นล่ะ เพราะว่าหลักพระเจ้าประสงค์เนี่ย บางครั้งมันก็คลาดเคลื่อนบ้างนะ คลาดเคลื่อนบ้าง เฮาก็ยึดหลักของพระพุทธพระธรรมพระสงฆ์นี่แหละ ที่เพิ่นปฏิบัติชอบแล้วนะ เอามาเป็นหลักในการได้ยึดปฏิบัติ ยึดปฏิบัติ คันมันบ่ขัดกับธรรมะพุทธเจ้าพระสงฆ์เว้ามา เฮาก็เฮ็ดปฏิบัติไปตามนั่นล่ะ แต่ว่าคันมันขัดกับอันธรรมะที่เฮาได้ศึกษาจากของพระพุทธเจ้าแท้ๆ นั่น เฮาก็อย่าคันฟ้าวไปเชื่อนะ เอาฟังแล้วก็เอาไว้ซะก่อน อย่าฟ้าวไปลงใจ เอาในส่วนที่มันเป็นธรรมที่มันบ่ขัดแย้งกับธรรมะพุทธเจ้านะ เพราะว่าคุมื้อมันมีหลากหลาย หลากหลายเกี่ยวกับเรื่องพระก็ดี เรื่องโยมก็ดี เขาเจ้าเว้าธรรมะ ลางคนก็เว้านะ เว้าผิดเว้าถูกไปนะ ก็แล้วแต่ เฮาก็ฟังนะ ฟังแล้วก็เอาพิจารณาไตร่ตรองเอา มาแล้วมาฟังธรรมอาตมา แล้วฟังแล้วมันสบายใจนะ เหตุผลที่เราหั่นทักเข้ามาหา แล้วก็ฟังมาดนเรื่อยๆ นะ ฟังแล้วก็มีความสบายใจนะ มันผ่อนคลายแล้วว่า แล้วก็ไปเว้าอิหยังอะ แต่ที่พระอาจารย์ของโยม เหมือนจะเป็นธรรมที่ขัดเกลากระแทกกระแทก เหมือนธรรมมันแรง ปัญญาของโยมไม่ถึง โยมเลยทุกข์ประมาณนี้ค่ะ เราว่า นี่แหละคือเหตุผลที่เราอันเกี่ยวกับเรื่องอันนี้ เรามา เราปฏิบัติมา 3 ปี 3 ปี แล้วก็พยายามหาฟังจากยูทูบบ้างนะ เป็นข้อนะ เป็นกำลังใจ หัดปฏิบัตินะ หัดปฏิบัติ ฟังตามยูทูบบ้าง ผู้นั้นผู้นี้บ้างนะ แต่ว่ามันก็บ่มีหลัก บ่มีครูบาอาจารย์ อันเป็นหลักเป็นแหล่ง มันก็นะ ฟังผู้นั้นเกิดศรัทธาบ้างนะ เอาไปมาก็มาฟังผู้หนึ่ง เอาไปมาก็สับสนไปนะ บ่มีหลักมีแหล่ง ก็บ่มีกำลังใจซะ กำลังใจในการปฏิบัติกระท่อนกระแท่นจั่งซี้นะ ความหมายของเราคืออยากพ้นทุกข์ อยากพ้นทุกข์ในชาตินี้ นั่นเราเว้านะ เว้าคร่าวๆ อยากพ้นทุกข์ อยากถึงพระนิพพาน ยากบ่ เราว่า ปรารถนาชาตินี้ ทุกข์แฮง เราว่า อาตมาก็ต่อไปเรื่อยๆ เราก็ว่าเรากำลังฝึกปฏิบัติตามที่พระอาจารย์บอกอยู่นะ บอกอยู่ รู้สึกเบาขึ้น พยายามรู้สึกตัวและอยู่แต่กับคำบริกรรม เราขอ อยากรู้จักวิธีปฏิบัตินะ ก็มาถามวิธีปฏิบัติ ต้องปฏิบัติจั่งใดนะ ก็แนะนำไปตามธรรมะนี่แหละ อาตมาก็บอกไปวิธีปฏิบัติ ในเมื่อถามมาก็ตอบไป วิธีปฏิบัติ ฟังธรรมเพื่อให้เกิดศรัทธา แล้วนำไปปฏิบัติ เดินจงกรมและนั่งสมาธิในแต่ละวันให้ได้ ทำในรูปแบบ และฝึกหัดรู้ตัว คือมีสติในการใช้ชีวิตประจำวันเรื่อยๆ อย่าเก็บเอาคำพูดของคนอื่น หรือของพระสงฆ์ที่เราฟังแล้วไม่สบายใจมาไว้ในใจเรา จั่งซี้นะ อาตมาก็ตอบไป ค่อยๆ ทำไปประจำทุกวัน มันจะค่อยๆ ดีขึ้น นี่นะ ประมาณนี้แหละ มาแล้วก็ถามอีกว่า คำว่าปล่อยจริงๆ คือการที่ใจเรายอมรับกับสิ่งนั้นแบบใจที่กล้าเผชิญถูกไหมเจ้าคะ เราว่า แล้วใจจะวาง เฉยแบบไม่ทุกข์ประมาณนี้ไหมคะ โยมขอยกตัวอย่างตัวโยมเองในแบบความเข้าใจของโยมค่ะ ถ้าผิดถูกยังไงขอโอกาสพระอาจารย์ชี้แนะด้วยเจ้าค่ะ ลาวว่า โยมมีลูกสาวสองคน การที่โยมยังมีความรักและความห่วงใยผูกพันมาก ในทางปฏิบัติ โยมจะวางใจยังไงถึงจะเรียกว่าปล่อยวางแบบเป็นกลางและถูกวิธีเจ้าค่ะ ลาวว่านะ ลาวมีลูกสองคน อาตมาก็จับจากคำลาวเว้านั่นแหละ แล้วคุยกัน มีลูกสองคน แต่ว่าก็มีความเป็นห่วงกับลูกหลายนะ แต่ว่าใจหนึ่งก็อยากปฏิบัติ อยากออกบวช ความหมายลาวนะ อยากออกบวช ออกบวชปฏิบัติ แต่ว่าคาลูกนะ สิหนีออกบวชได้บ่ ลาวว่าซี้นะ ประมาณนี้ มันบ่แม่นเรื่องง่าย เห็นทุกข์ซะ เห็นทุกข์ในการใช้ชีวิต อยากออกบวชนะ แต่ว่ามีลูกสองคนก็เป็นห่วง อาตมาก็บอกลาวว่า ปล่อยวางคือยอมรับตามความเป็นจริง ที่โยมเข้าใจถูกแล้ว แต่จะทำได้จริงแค่ไหนเป็นอีกเรื่องหนึ่ง ที่เกี่ยวกับลูก เรามีลูกย่อมต้องมีความรักความผูกพันเป็นธรรมดา ในทางปฏิบัติ เราเป็นแม่เราก็ต้องทำหน้าที่อบรมสั่งสอน ดูแล และส่งเสียเรียนเต็มที่ตามกำลังที่เรามี ทำหน้าที่ความเป็นแม่ไม่ขาดตกบกพร่อง ที่นอกเหนือเกินกำลังของตนเราก็ต้องปล่อยวาง ยกตัวอย่างเช่น หากลูกเราเกิดเสียชีวิตกะทันหัน เราต้องทำใจยอมรับความจริงจึงจะไม่ทุกข์ เพราะสิ่งที่เกิดเกินกำลังของเราที่จะไปแทรกแซง และหากเราไม่ปล่อยวางยอมรับความจริง ใจเราจะทุกข์ตรมนะ ประมาณนี้นะ ยกตัวอย่างให้ฟังเกี่ยวกับเรื่องลูกนะ บาดลาวก็สิเว้าอีกว่า ในใจโยมอยากออกปฏิบัติ แต่โยมยังยึดติดกับลูกประมาณนี้ค่ะ แค่นี้มันก็ทุกข์แล้ว ลาวว่า โยมภาวนาปีนี้ปีที่ 3 แล้ว สาเหตุเกิดจากทุกข์ ทุกข์แบบไม่มีอะไรตอบได้ว่ามาจากไหน รู้แต่ว่าเรื่องเล็กน้อยก็ทุกข์ ยิ่งภาวนาก็ยิ่งทุกข์ แต่ในความรู้สึกมันตื่นเต้นและน่าค้นหา เพราะโยมยังไม่เคยเดินสายธรรม ลาวว่า ในใจตอนนี้เหมือนการปฏิบัติมันอยู่นิ่ง ลาวว่า ก็เลยไม่รู้จะต่อยอดยังไง งานก็ไม่อยากทำ ตอนนี้คือทำหน้าที่แค่ดูแลลูก กลับไปวัด พอกลับมาก็ฟังธรรมะภาวนา พิจารณาทุกข์ วนเวียนแบบนี้ ลาวว่า นี่แหละเกี่ยวกับเรื่องปัญหาของลาว มันก็มีหลายนะเนาะ แนวเว้าก็สิเว้าเรื่องคุยเรื่องสนทนาเกี่ยวกับเรื่องธรรมะบ่อึดแหละ นี่หมายถึงว่าจับประเด็นมัน เกิดความทุกข์ขึ้นมานะ ทุกข์เพราะอิหยังก็บ่จักนะ บางครั้งก็เกี่ยวเนื่องกับว่านิสัยวาสนาของเก่า ก็อาจจะเป็นไปได้ หรือบ่ก็เป็นเรื่องของความคิดชั่วครู่ชั่วขณะ ในขณะที่เกิดศรัทธาอยากปฏิบัติ ก็เลยทุกข์นะ ทุกข์ละบาดก็คืออยากออกบวชบาด อยากปฏิบัติพ้นทุกข์ เหตุมันได๋นี่ เหตุมัน ประเด็นของมัน อยากออกปฏิบัติเพื่อว่าจะพ้นทุกข์จั่งซี้นะ ทุกข์หลาย แต่ว่าบาดสิออกบาดมันก็บ่ง่ายคือพระเนาะ แนวไปมีลูกนะ มีลูกอยู่สองคน สิถิ่มไปจั่งใด๋ล่ะบาด ถิ่มไปแล้วสิออกบวชแต่ผู้เดียวนะ คันคือพระพุทธเจ้านี่ก็แม่นอยู่ คันคือครูบาอาจารย์ก็แม่นอยู่นะ ก็บ่แม่นว่าเป็นไปบ่ได้ เป็นไปได้นะ เห็นบ่ ตอนอาตมาไปเทศน์อยู่ไส เฒ่ายายนั่น โยมนั่นเพิ่นจี้เข้าใส่หม้องมาเลยเว้ย ตอนไปเทศน์อยู่อันนั้น นครพนมน่ะนะ อันนั้น เว้าหม้องเอาศีลมาเทียบเคียงกันเลยเว้ย เอาศีลมาใส่เลย อาจารย์ผิดศีลตินี่ ตั๋วนะ ตั๋ว เขาเว้า โอ้ ตั๋วนี่ อาตมาก็เทียบเอาพระพุทธเจ้าได้แล้วขึ้นมานะ เทียบเคียงเลยนะ เรื่องมื้อนี้มันเป็นเรื่องของอัน คันออกปฏิบัตินะ เพื่อพ้นทุกข์นะ ปฏิบัติตัวนี้มันเป็นการที่จะเหนือกว่าพวกเกี่ยวกับเรื่องข้อบัญญัติต่างๆ นะ เพราะว่ามันออกบวชแล้วมันได้สร้างประโยชน์แก่ ส่วนหลายนะ ส่วนรวมเป็นประโยชน์ที่ประเสริฐยิ่งในส่วนนะ มันก็เลยบ่ไปคาเกี่ยวกับเรื่องว่านะ ผิดศีล เห็นบ่ พระพุทธเจ้าเพิ่นก็ออกบวช อาจจะไปว่าพระพุทธเจ้าแล้งน้ำใจ ถิ่มเมีย พระนางพิมพาออกบวช บ่บอกซ้ำ ว่าถ้าออกลูก คลอดลูกออกมา ได้บ่กี่วันนะ ได้บ่กี่มื้อนะ หัวยังแดงๆ อยู่ พระราหุลกุมารน่ะนะ ไปเห็นเนี่ย แล้วก็พระพุทธเจ้าก็เลยเห็นแล้วก็เกิดความว่าเป็นบ่วง คันอยู่ต่อไป คันบ่พาออกบวชนี่ บ่วงตัวนั้นสิรัดคอ ออกไสบ่ได้ บ่วงลูกนะ บ่วงเมียนี่ก็พอแฮงแล้ว บ่วงเมียก็พอแฮงแล้ว แต่ว่าบัดมีลูกมาอีกเป็นบ่วงลูก เป็นสองเท่า คันไปคามื้อนั้นมื้อนี้ เพิ่นสิบ่ได้ออกบวช ก็เลยตัดสินใจมื้อนั้นเลย คันไปขอ ได้ขออนุญาต ขอพ่อขอเมีย ว่าข้าพเจ้าข้อยสิออกบวชเด้อ จั่งซี้นะ สิบำเพ็ญจั่งซี้นะ เขาเจ้าก็สิบ่ให้ออกบวชแท้แน่นอน 100 เปอร์เซ็นต์ เพิ่นก็ฮู้จักอยู่ เพิ่นก็เลยชวนนายชนะ และก็ม้ากันตกะ ได้ขี่ม้าขาวประจำเพิ่นนั่นนะ ประจำบารมีเพิ่นน่ะ ม้ากันตกะเป็นม้าที่เกิดขึ้นมาพร้อมพระพุทธเจ้า สหชาติทั้งเจ็ดนะ ก็ขี่ม้ากับนายชนะนั่น อำมาตย์ประจำมัน คนใช้ประจำเพิ่นนั่น หนีกลางคืนเลย หนีไปออกบวช ออกไปแล้วก็ไปหาตัดผม เพิ่นว่า ตัดผม มวยผมด้วยพระขัน โกนหัว ภาษาง่ายๆ เฮาคือโกนหัวออกบวช นุ่งผ้ากาสายะ ออกบวช ปฏิบัติบำเพ็ญ นี่คือบารมีเพิ่นเต็ม ของเก่ามันหนุน ของเก่ามันหนุนนะ ให้เกิดความคิดที่เด็ดขาดเด็ดเดี่ยว คันธรรมดาเฮานี่ ลังเล ไปดีบ่นอ บ่ไปดีบ่นอ จั่งซี้ คันแนวนี้ก็อย่าคันฟ้าวไป เพราะว่าหยัง เพราะว่ามันไปเดี๋ยวมันไปบ่สุด เดี๋ยวมันสิเสียใจนำก้นนะ คือลาวจั่งซี้นะ ลาวก็บ่ทันเด็ดนะ แต่ว่าหมายถึงว่า คันคนบางคนเป็นเหตุให้ออกบวชได้ปฏิบัติธรรมแล้วก็เจริญก็มีคือกันเด้ ก็มีเป็นบางคน เหตุการณ์แนวนี้นะ เห็นความทุกข์เกิดขึ้นมาในขณะนั้น จิตมันคิดขึ้นมาว่ามันเป็นทุกข์ ทุกข์เพราะสิ่งใดก็ซ่าง สิ่งนั้นเป็นเหตุให้เฮาเกิดความทุกข์ซื่อๆ นะ เป็นเหตุให้เกิดความทุกข์ จุดสำคัญคือเจ้าของเห็นทุกข์ ใจเจ้าของเห็นทุกข์ขึ้นมา บาดอยากออกหลีกออก อยากหลีกออกจากทุกข์ตัวนั้นนะ บางคนก็ถิ่มอีหลีก็ออกไป บวชแล้วก็อยู่รอด ตลอดรอดฝั่งนะ ในส่วนนี้มันก็บ่เสียใจในภายหลังนะ เพราะว่าปฏิบัติถึง แล้วก็อยู่มุมจั่งซี้นะ แต่ว่าบางคนบาดความคิดชั่ววูบ บ่แม่นวาสนาเก่า บ่แม่นวาสนาเก่า เป็นความคิดอารมณ์ชั่ววูบซื่อๆ มันคือกันแท้เด้ กับบุญเก่าสะสมมา มันหนุนกับความคิดชั่ววูบจั่งซี้นะ ศรัทธาชั่ววูบ อยากออก อยากไป แต่ว่าบาดนี้ คันแบบศรัทธาชั่ววูบนี่ อยากออกอยากไป ไปแล้วบาดถิ่มภาระ ถิ่มภาระเกี่ยวกับเรื่องที่มีอยู่ หน้าที่การงานที่รับผิดชอบ หรือแม้แต่ลูกจั่งซี้นะ ถิ่มไปบ่เหลียวแล สิเฮ็ดแบบพระพุทธเจ้า เฮ็ดแบบพระอรหันต์ที่ผ่านมา บาดนี้คันไปแล้วบาดนี้ ปฏิบัติบ่ก้าวหน้า บ่ไปไสมาไสบาดนี้ ท้อแท้ท้อถอยแล้วบาดนี้ ท้อแท้ท้อถอยสิไปไสล่ะบาดนี้ สึกคือเก่า สึกก็กลับมาหาของเก่า บาดนี้มันสิเป็นปมนะ เขาเจ้าก็สิติฉินนินทา ลูกเต้าเหล่าหลานเขาเจ้าก็สิบ่คือเก่าแล้วบาดนี้ ถิ่มเขาเจ้าไป บ่รับผิดชอบนะ จั่งซี้นะ กลับมาเขาเจ้าก็บ่ฮักคือแม่คือพ่อคือเก่าได้บาดนะ หน้าที่การงานก็เสียไป เคยทำงานทำการเป็นข้าราชการจั่งซี้นะ คันสิไปบวชเนี่ยเขาเจ้าบ่ให้ลาเด้ ทีแรกว่าสิบวชตลอดชีวิตจั่งซี้นะ ก็ต้องลาออกไปเลย ลาหน้าที่การงานที่มีอยู่ ไปบวช ไปบวชแล้วบาดนี้บ่มุมรอดฝั่ง สึกออกมาบาดสิมาขอเข้ารับราชการหน้าที่การงานคือเก่า เขาเจ้าก็บ่ให้เข้าเด้ เนี่ย นี่หมายถึงว่าผลกระทบของมันมีหลากหลาย ยังเป็นผู้หญิงอยู่แล้วบาด เป็นผู้หญิงอยู่แล้วบาด มันบ่คือพระ คืออันผู้ชายเด้ เป็นผู้หญิงนี่ก็ ก็ถิ่มไป คันบ่มั่นใจ 100 เปอร์เซ็นต์นี่ บ่มั่นใจ 100 เปอร์เซ็นต์นั่นนะ ตัดสินใจด้วยอารมณ์ชั่ววูบ ออกบวชแล้วบัดเดินบ่สุด มันสิเป็นแนวนี้นะ สิเป็นแนวนี้ กลับมาแล้วบาดถืกเขาเจ้าติฉินนินทา เขาบ่ยอมรับ สิเสียใจภายหลัง ตัวนี้ จั่งว่าปฏิบัตินะ ปฏิบัติแบบเป็นโยมมันถืกแล้วนะ เป็นโยมมันถืกแล้ว สำหรับบารมีบ่ทันหลาย รักษาศีลห้าข้อ ในการใช้ชีวิตอยู่ พยายามรักษาศีลห้า แล้วก็ฝึกสติ ฝึกสติประจำวัน ตัวนี้สำคัญหลาย ฝึกสติในการใช้ชีวิต ทุกอิริยาบถนะ ต้องจับวิธีการฝึกสติให้มันได้ แล้วก็ไปใช้ชีวิตประจำวัน มีหน้าที่การงานอะไรก็ซ่างก็เฮ็ดไป เพียงแต่ว่าฝึกสติในการมีชีวิตอยู่ นี่แหละเป็นการภาวนา รักษาศีลห้าไปด้วยนะ แล้วก็ภาวนาแบบนี้ไปด้วย ฝึกสตินั่น ถึงคราวเวลาวันพระมาอุโบสถนะ วันพระก็ไปวัด ไปปฏิบัติธรรม จำศีลแปดจั่งซี้นะ ศีลอุโบสถนะ ฝึกหัดนั่งภาวนาอยู่วัด สวดมนต์ทำวัตรอยู่วัดนะ ตื่นเช้าตื่นแลงอยู่วัดปฏิบัติ เฮ็ดแนวนี้ล่ะ ยามมื้อเช้ามาบัดนี้ก็กลับเมือทำหน้าที่เจ้าของนะ การเฮ็ดแนวนี้ก็บ่ขาดตกบกพร่อง หน้าที่ที่เราต้องรับผิดชอบนะ เพราะว่าเราไปสร้างขึ้นมาเองเด้ ไปมีลูกขึ้นมาเอง บ่มีผู้ใดไปบังคับ เรามีลูกออกมา เราต้องรับผิดชอบ จนกว่ามันจะง่ายนะ จนกว่าที่มันจะปล่อยวางภาระได้ เขาเจ้าใหญ่ไปแล้วจั่งซี้นะ เขาเจ้ารักษาตัวเจ้าของกุ้มแล้วนะ ก็จั่งค่อยออกบวช ตัวนั้นก็บ่ผิด แต่ว่าในขณะที่เขาเจ้ายังต้องการนะ การส่งเสีย การดูแลอยู่ สิถิ่มไปเนี่ย มันเป็นลักษณะที่ว่าเราบ่รับผิดชอบภาระของเรานะ บ่รับผิดชอบภาระของเรานะ ถิ่มไปตั้งแต่เอาช่องน้อยแต่พอโตจั่งซี้นะ มันก็สิเฮ็ดให้เรานี่บ่มีคุณสมบัติของคำว่าเป็นมนุษย์จั่งซี้นะ มันมีส่วนอยู่เด้นะ แต่ว่าคันปฏิบัติถึงนี่ ตัวนี้ก็บ่สามารถเอาผิดได้นะ คันไปรอดนะ คันไปบ่รอดเด้ ปัญหาตัวนี้มันสิเข้ามาเฮ็ดให้จิตใจเราเกิดความทุกข์ต่อไปในอนาคตนะ บ่สำบายใจ เราขาดตกบกพร่องหน้าที่ความเป็นแม่จั่งซี้นะ สิไปแนวนี้ พระคือกัน พระนี่อาตมาก็เห็นหลาย สิบวชตลอดชีวิต เห็นบ่ ล่าสุดนั่นก็คือจั่งเฒ่าอิหยังล่ะ วัดเชตวันน่ะ เห็นบ่ สิมาบวชเอาอรหันต์ จั่งค่อยสิสึกว่าซั่น เห็นบ่ ปีใด ปีกายบ่ เฮ้ยโยม แม่ม เอ้อ ต้นปี เอ้ย บ่แม่นปีก่อน ต้องปีกาย ต้องปีกายนี่แหละ ต้องปีกาย บ่แม่นปีก่อน บ่ทันโดนปานนั้น ศรัทธา เออ ปีก่อนบ่ เออ นั่นแล้วก็คือหมายถึงว่า ถวายที่สร้างวัด ถวายที่สร้างวัด แล้วบาดนี้ก็ศรัทธา ศรัทธาอยากบวชบาดนี้ อยากเป็นพระอรหันต์ เจ้าความหมายน่ะนะ ก็เลยมาขอบวชนำหลวงพ่อวัดถ้ำนะ บวชแล้วเพิ่นก็ให้เป็นผ้าขาว ผ้าขาวอยู่หลายเดือนนะ เพิ่นว่าบวชครั้งนี้เพิ่นว่า จะเอาอรหันต์ให้ได้ ถึงจะสึกแล้วว่า เงือดหลายนะ แต่ว่าสิเป็นอรหันต์เนี่ยก็สิสึกเนี่ยนะ อรหันต์เขาบ่สิสึกเว้ย อรหันต์เขาบ่สึกใด อันนี้เราว่าสิเป็นอรหันต์แล้วก็จะค่อยสิสึกว่าซั่นนะ เอาไปมานั่น เวลาที่อยู่เป็นผ้าขาวนี่ อยู่ไป อยู่ไป เอาไปมาแล้วบาดมันก็บ่ได้คือจั่งความปรารถนา แนวผู้เฒ่ามาบวชเนาะ ผู้เฒ่ามาบวชมาก็อยู่กับพระหนุ่มพระน้อย พระหนุ่มพระน้อยเขาเจ้าก็บวชมาโดน เขาเจ้าก็ใช้แหน่ นั่น ใช้ถูศาลา ใช้ล้างบาตรให้ บาดมันก็ค่อยมีความคิดที่ว่ามานะขึ้นมา ว่าเจ้าของนี่เกิดก่อน 60 กว่าปีแล้วเว้ย เฒ่าแล้วจั่งซี้นะ อันพระน้อยแต่ว่าบวชดนจั่งซี้นะ ใช้ให้ล้างบาตร ใช้ให้ถูศาลาจั่งซี้นะ เกิดความบ่พอใจไป มันก็สะสม สะสมไปสะสมมา บาดก็บ่เฮ็ดนำเพิ่นจั่งซี้นะ เอาไปมาก็ค่อยทุกข์ ค่อยทุกข์ ค่อยทุกข์ไป ทุกข์ไปเรื่อย เอาไปมาบ่ได้บวชซ้ำ เห็นบ่ นี่ บ่ได้บวชซ้ำ หนีซ้ำบาดนะ ว่าสิบวชเป็นอรหันต์พุ้นใด๋ นี่ ในส่วนนี้ มันก็เป็นแนวนี้นะ เป็นแนวนี้ มันบ่ง่ายหยังว่าการใช้ชีวิตของนักบวชนี่ คันยอมมันก็ง่าย คันยอมเบิดทุกอย่าง สิเฮ็ดตามธรรมะพุทธเจ้า ถ้ามันถืกตามธรรมะพุทธเจ้า สิเฮ็ดนะ บ่ต้องไปมีทิฏฐิมานะ บ่ต้องไปมีผู้เฒ่าผู้แก่เด็กน้อยนะ เว้าตามพรรษา พระพุทธเจ้าเพิ่นบ่ให้เอาเรื่องอายุ หน้าที่การงาน เอามาใช้ในขณะที่บวช บวชเข้ามาแล้ว ไผบวชลุนก็ต้องกราบไหว้ผู้บวชก่อน จั่งซี้นะ เฮ็ดตามธรรมวินัย คันคิดแนวนี้ สิเฮ็ดตามจั่งซี้ อยู่ไสก็อยู่ได้ ผู้น้อยใช้ แต่ว่าเพิ่นบวชก่อนจั่งซี้นะ เพิ่นฮู้จักธรรมวินัย เพิ่นก็บอกตามธรรมตามวินัย คันบ่ไปขัดนะ มันก็อยู่นำกันง่ายนะ ผู้บวชก่อนเพิ่นก็เอ็นดูนะ เพิ่นก็ให้ความเมตตา บาดเนี่ยผู้ฟังผู้ถืกบอก เฮ็ดตามธรรมตาม มันก็ฮักกัน มันก็เป็นธรรมดาส่ำนี่ แต่ว่าคันไปขัดขืนนะ ขัดขืนหรือว่าไปโต้แย้ง บ่อยากเฮ็ดเกี่ยวกับเรื่องว่า ไอ้ผู้น้อยผู้เฒ่าผู้ใหญ่จั่งซี้นะ เอาไปมามันก็อยู่บ่ได้ มันก็เป็นธรรมดา เป็นธรรมดานะ คันไปคาตัวนี้ นี่ละ หมายถึงว่า ตั้งเป้าไว้กับเข้าไปจริงๆ เนี่ยมันบ่คือกันเด้ บ่คือกัน บางคนถิ่มงานเลยล่ะ ถิ่มงานจากกรุงเทพฯ คือบักทิศ ซุมลูกหลานนั่น แสนสุขนั่น หลานแสนสุขน้ำเงินน่ะ ก็ลาออกจากงาน มาสิมาบวชชาตินี่ สิเอาคักๆ ปฏิบัติคักๆ ก็ได้อยู่จักปีดอก ประมาณ 2 ปีบ่ ก็สึกคือเก่านะ สึกคือเก่า ก็อยู่บ่ได้นะ มันบ่ได้ทาง บ่ได้ราบรื่นปานใดเด้ คันทุนเก่าบ่มี บางคนเขาเจ้าจะอยู่รอดม่มรอดเนี่ย เขาเจ้าปฏิบัติมันคือมาซะก่อนเลยนะ บ่ว่าสิจะบ่ทันมีหยัง คิดว่าสิมาบวชสิปฏิบัติ มันสิฮุ่งจ้าขึ้นมา สว่างจ้าขึ้นมา เห็นไปนรกไปสวรรค์นะ ตอนมาบวชนะ แต่ว่าตอนภาวนาอยู่เป็นโยมนี่ ภาวนามันบ่เกิดนะ เพราะว่ามันบ่ทันได้เข้ามาอยู่ในการเป็นนักบวชจั่งซี้นะ บ่ทันมาอยู่หม่องมัน คิดว่าจั่งซี้นะ คันคนมันสิคือ มันคือแต่เป็นโยมพุ้นนะ มันมีเหตุมาซะก่อนเด้ มีเหตุก่อน ค่อยๆ มาเหตุต่อมันนะ มันจั่งค่อยสิคือไปตลอดจั่งซี้นะ เป็นโยมภาวนามันก็สงบนะ ภาวนามันก็กำหนดสติ เห็นสติได้ จิตสงบเป็นสมาธิมาแน่นะ เพียงแต่ว่ามันบ่ต่อเนื่องจั่งซี้นะ บาดก็ได้เห็นว่าเป็นโยมเนี่ยมันมีภาระหลายนะ ภาระหลายแล้วก็เฮ็ดปฏิบัติบ่ต่อเนื่อง ก็เลยอยากมาบวชจั่งซี้ ก็แนวนี้คืออยู่ เหตุโอกาสในการจะไปรอดมันมีหลายนะ เพราะว่ามันได้ความสงบมาก่อนแล้วนะ มาเพียงแต่ว่ามาบวชแล้วบาดก็มาต่อ อาศัยสถานที่ อาศัยวัดสงบ บ่มีภาระบิณฑบาตเลี้ยงชีพซื่อๆ แล้วก็ปฏิบัติอย่างเดียว เดินจงกรมนั่งสมาธิ เวลาการปฏิบัติมันหลายนะ เฮ็ดต่อเนื่อง ของเก่ามันมี มันก็เกิดขึ้นมา ก็ใช้ตัวนั้นเป็นตัวต่อยอด ปฏิบัติสมาธิก็เข้าไปเลิกๆ ไปเรื่อยนะ เข้าสู่ฌานก็ว่าไป ก็อาศัยสมาธินั่นเป็นบาดฐานในการมาพิจารณา เกี่ยวกับเรื่องร่างกาย ทุกข์ต่างๆ นะ ความยึดมั่นถือมั่นมันก็ค่อยคลายออก คลายออก คลายออก เอาไปมาเนี่ยมันก็เบาไปเรื่อย ห่างออกจากโลกนะ มันบ่ยึดมั่นในโลก ของเคยมีก็บ่ได้เป็นห่วง เอาไปมาก็เข้าสู่เป็นอรหันต์ก็ได้นะ ก็แนวเนี่ยคือสิไปรอดนะ แต่ว่าบาดนี้โยมผู้นี้ลาวบ่ทันเป็นหยังอยู่นั่นนะ ความหมายนั่นนะ ภาวนาบ่ทันฮู้จักความสงบอยู่นะ กำหนดอิหยังต่างๆ บ่มี สิคิดว่าสิมาบวชแล้วมันสิเป็น โอกาสจะร่วงตกนี่หลายแฮงนะ โอกาสจะตกร่วง เพราะว่ามันบ่แม่นแนวที่มาเข้ามาบวชเป็นชีแล้ว มันภาวนา มันสิ พุ่งปี๊ดขึ้นไปเลย มันบ่แม่นเด้ มันมีมาแต่เป็นโยมพู้นเด้นะ คันมัน คนมันสิคือว่า คนมันสิคือ มันต้องมีแน่นมาแต่ก่อนพู้นเด้ ภาวนามันบริกรรมไป จิตสงบวาบไปจั่งซี้นะ มีเป็นนั่นเป็นนี่ ก็สิแม่น นี่นะ หมายถึงว่าอันนี้ก็เว้าให้ลาวได้คิดนะ อย่าคันฟ้าวตัดสินใจด่วนไวนะ ก็ให้รับผิดชอบหน้าที่ของเจ้าของที่มีอยู่ ภาระต่างๆ มีลูกก็เลี้ยงลูกซะก่อน ให้เขาเจ้าสามารถยืนได้ด้วยตัวเจ้าของ มีหน้าที่การงาน เฮาก็จะบ่บกพร่องต่อหน้าที่ของความเป็นแม่จั่งซี้นะ ถึงคราวง่ายมา ถึงคราวเวลาอายุมาหลายเข้าไปก็ประมาณ 60 ปีนะ ช่วงที่มันปล่อยวางได้อีหลีนะ โอกาสจะปล่อยวางได้จริงๆ ช่วงตอนนี้มันบ่ทันแม่นอยู่ ช่วงส่ำโยมนี่ ส่ำอันนี้ ส่ำแม่แอมนี่ 50 60 หา 60 นี่ ช่วงนี้มันบ่ทันแม่นเด้ มันยังมีภาระห่วงหลายอยู่ คันแม่นเข้ามาอยู่วัดน่ะ มันสิคิดฮอดเฮือน บ่แม่นหยังดอก มันสิเป็นแนวนั้นนะ เนี่ย คนเป็นแนวนี้ล่ะนะ เบิ่งกับอัน เห็นบ่ แม่ของอันจันตี้นั่น มาอยู่วัดสิเห็นสัจธรรม ความจริง มาอยู่กับความสงบแท้ๆ เนี่ย โอ้ย สิอยู่จั่งใด๋ล่ะ เบิดมื้อเบิดคืน มันบ่แม่นเรื่องมื้อหนึ่งเด้ มาอยู่กับความบ่มีหยังอยู่วัด คันมาแต่ละศีลนะ บ่แม่นศีล พรรษาหนึ่ง พรรษาหนึ่งมาเทื่อหนึ่ง โอ้ พรรษาหนึ่งจะค่อยมา ออกพรรษามันประมาณ 8 เดือน ไอ้ 9 เดือน 9 เดือนก็อยู่เฮือน บ่ได้มาซ้ำนะ แต่ว่ามาพอช่วงประมาณ 3 เดือน เข้าพรรษานั่น 3 เดือนนี่ก็มา 7 มื้อมาเทื่อหนึ่ง บาดซอยไปอีกบาดนี่ มันก็คือนะ ก็จั่งเป็นตา โอ้ เป็นตาม่วน เป็นตาปฏิบัติ เป็นตาศรัทธา เป็นตาอยากเฮ็ดได้นะ แล้วมาอยู่แท้ๆ อยู่คุมื้อ คุมื้ออยู่วัด คืออาตมาอยู่ คือพระอยู่เนี่ย โอ้ย เสียนโลดทุกข์แฮง โลกทั้งใบนี่ทุกข์ซะเหลือเกิน มันสิเกิดไปแนมพู้นแหละ ไปย่างไปถ่าอยู่ด้านประตูพู้นแหละ ไปแนมเบิ่ง โอ้ย รถคือบ่มาเนาะ แนมเบิ่งรถ เป็นเนาะ ผู้ใดพี่น้องกูสิมาบ่เนาะ คือว่าจั่งหั้นเนาะ จั่งซี้นะ ไปแนวนั้นเด้ เอาอีหลี คิดแนวนั้น เพราะว่ามาอยู่กับความเงียบแท้ๆ น่ะนะ มันอยู่กับเจ้าของบ่ได้ อยู่กับเจ้าของบ่ได้ คันมาอยู่ส่ำมื้อหนึ่ง คืนหนึ่งจั่งซี้ พอสู้พอทนอยู่นะ พอสู้พอทน เพราะว่าศรัทธา ศรัทธาว่าอยากเฮ็ดอยากปฏิบัติได้บุญ เป็นทุนไปเกิดใหม่นะ เป็นทุนไปเกิดใหม่ พอได้ไปดีถึงสุขจั่งซี้นะ ตอนนั้นมันก็เป็นกำลังใจ ความคิดมันถืกนะ ถืกเบื้องต้น แต่ว่าคันมาอยู่แท้ๆ อยู่หลายมื้อหลายวันเข้าไปเนี่ย อยู่ต่อเนื่องไปแท้ๆ บาด ความคิดตัวนี้สิถืกความว่างเปล่าที่บ่มีหยังเฮ็ด มันสิค่อยละลายความคิดที่ว่าอยากสร้างบุญ อยากปฏิบัติบุญน่ะนะ คำว่าบุญนี่บ่เอาแล้วบาด สิเมืออย่างเดียว เป็นแนวนั้นเด้นะ เจอความสงบ ความว่างเปล่าสัปปายะนี่ ห้วย คันทุนเก่าบ่มี ศรัทธาบ่มี มั่นคงถาวรนี่ มันสู้บ่ได้นะ สู้บ่ได้ อยู่บ่ได้นะ มันคิดฮอด โอ้ย อันไปเฮ็ดเวียก แม่นทุกข์อยู่ก็ กูก็บ่ทุกข์ปานอยู่วัดเด้อ จั่งซี้นะ นะ ไปสู้ทุกข์ สู้ไปตากฟ้าตากฝน มันเปียก เฮ็ดเวียกสารพัดอย่าง กรีดยาง เดิกๆ นอน เดิกๆ เดินๆ นั่นนะ ก็ยังบ่ทุกข์เท่ามาอยู่วัด อยู่วัดเนี่ยบ่ได้เฮ็ดหยัง ตื่นเดิกลุกเช้าบิณฑบาตกิน จั่งซี้นะ แล้วก็ทำวัตรแลง ทำวัตรเช้า เดินจงกรม จั่งซี้ อยู่ส่ำนี้ คันว่ามันสำบายนะ โอ้ย มันก็ เขาเจ้าก็มาบวชเบิดเท่านั้นแหละ พวกมาบวชได้ สึกนำก็บ่ทัน ออกพรรษามา หรือบ่ก็ฮอดเวลาครบมา เดือนหนึ่งกำหนดนั่น โอ้ย นะ บ่ซักฮอดผ้านะ ฟ้าวแต่เมือนะ มันหลาบแฮงนะ หมายถึงว่าความสงบนี่นะ อยู่ว่างๆ อยู่ปฏิบัติธรรมนี่ คันใจบ่มีสมาธิ ใจบ่มีสตินะ บ่มีของเก่าเป็นทุนเดิม แล้วก็บ่ปฏิบัติที่ถูกต้อง มันอยู่บ่ได้ รักษาตัวเจ้าของบ่มุ่มซะ ใช้คำว่าจั่งซี้นะ คันซั้นมันก็เก่งเท่านั้นแหละนะ อยู่ได้ก็เก่งเท่านั้นแหละ ก็มีธรรมะเท่านั้นแหละนะ เหตุผลมันก็เป็นแนวนี้ มันต้องมีของเก่าแน่ใด ต้องมีทุนเก่า ต้องเคยปฏิบัติ เคยบวช เคยจำศีลมาแต่ภพก่อนชาติก่อนอยู่เด้ จั่งค่อยสิอยู่ได้นะ อยู่ได้แบบถืกธรรมเด้ บางคนเนี่ยอยู่ได้แบบบ่ถืกธรรมก็อยู่ได้คือกันนะ เพราะว่าหยัง เพราะว่าอาศัยแนวอื่นเป็นเครื่องอยู่ บางคนก็เข้ามาบวช เพื่อว่าจะมาหาเลี้ยงชีพเจ้าของ ได้เงินจั่งซี้นะ มันมีหลายอย่างอยู่ได้ ตัวนี้อาตมาเว้าหมายถึงว่าการอยู่ได้โดยธรรม ในส่วนนี้มันอยู่ยากนะ ต้องอาศัยธรรมะเป็นที่พึ่ง อาศัยสติ ต้องหลักในการปฏิบัติอีหลีจั่งค่อยสิอยู่ได้ อาศัยการปฏิบัติเป็นเครื่องอยู่นะ เป็นเครื่องอยู่นะ คันคนอยู่แนวนี้ได้นะ ใจมันสิมีธรรมนะ มีธรรมแล้วก็มั่นคงต่อบุญต่อกุศล สามารถจะบอกจะสอนผู้อื่นได้ในส่วนนี้นะ แต่ว่าคันผู้ที่มาบวชเนี่ยอยู่ อาศัยว่าจะเลี้ยงชีพนะ อยู่ทางนอก อยู่เป็นโยมเนี่ยมันหาเงินบ่ได้นะ หาเงินบ่ได้ บ่มีไร่บ่มีนาจั่งซี้นะ หากินนี่ก็ยากแต่ละคาบแต่ละคาบไป มาบวชคือจั่งง่ายนะ แม่นทุกข์อยู่มันก็อดทนได้ เพราะว่ามันได้อยู่ได้กิน ได้เงิน ได้เงินมาก็ไปกิจนิมนต์ เขาเจ้าถวายจั่งซั้นจั่งซี้แหน่ เขาเจ้าก็พอได้เงินนะ เครื่องกำลังใจบาดนี้ เครื่องอยู่ก็คือเงินบาด อยู่ได้เพราะสิ่งนั้นนะ อาศัยเงินเป็นเครื่องอยู่ ได้เงินมาก็หลายๆ เอาไปเก็บไว้ ไปฝากไว้ สารพัดอย่าง นั่น อยู่แบบนั้นก็มี ก็อยู่ได้คือกันนะ อยู่ได้นะ มีเงินก็ไปซื้อเลขแหน่ ซื้อยาบ้า ซื้อยาสูบ สารพัดอย่าง น้ำยาอิหยังเกาะ อิหยังเกาะ พญานาคบ่อีกนะ มันก็อยู่ได้เพราะสิ่งนั้น มันก็อยู่ได้คือกัน แต่ว่ามันแฮ่งบ่ถืกธรรม บ่ถืกธรรมแล้วอานิสงส์ในการบวชมันก็บ่ค่อยได้นะ บ่ได้นะ บ่ได้ ได้น้อยจั่งซี้นะ มีหลายอย่างเด้ หลายอย่างในการบวชนะ แต่ว่าเว้าหมายถึงว่าการอยู่แบบอาศัยสติ มีความศรัทธาในการปฏิบัติสมาธิ เดินจงกรมนั่งสมาธิจั่งซี้นะ ในส่วนมันอยู่ยาก ต้องอาศัยของเก่าที่เคยมี เคยสะสมมาแต่ภพก่อนชาติก่อน อยู่พอสมควร จั่งค่อยจะสามารถที่จะอยู่ได้ แม่นทุกข์อยู่ ก็อาศัยการปฏิบัติเป็นเครื่องอยู่ มันก็พอได้ชดเชยกัน ทุกข์อยู่นี่ก็อาศัยการปฏิบัติ เอาความเพียร เดินจงกรม นั่งสมาธิ เฮ็ดไปนะ ลบล้างกันไป สู้กันไปนะ แพ้แหน่ชนะแหน่ แต่ว่าก็บ่ทันได้สึก ก็อยู่ไปจั่งซี้ สู้ไป สู้ไป สู้ไปกับความอยากออกไปจากเพศนักบวช ใจหนึ่งก็อยากปฏิบัติ ก็สู้กันอยู่ ก็ปฏิบัติอยู่นะ มันก็พอได้อยู่ได้นะ แนวนั้นก็อยู่แนว เฮ็ดไปเรื่อยๆ จนกว่าจะสิ้นชีวิตนะ มันก็ฝากฝังชีวิตไว้ในพุทธศาสนาเนี่ย ก็คือตายชาติหนึ่งในพุทธศาสนา ในผ้าเหลืองจั่งซี้นะ มันก็เป็นบุญใหญ่ บุญใหญ่ เว้าหมายถึงว่ามันต้องมีของเก่านะ ของเก่า อาตมาเคยอยู่หลายหม่อง ไปหลายหม่อง อยู่นำวัดต่างๆ โยมปฏิบัติธรรม จำศีลนี่ ที่ว่าปฏิบัตินี่แหละ เคยพบพ้อมาแต่ละหม่องแต่ละบ่อน ก็บ่มีผู้ใดเก่งปานใดเด้ล่ะ บ่ทันมีผู้ใดว่า โอ้ นั่งสมาธิได้สมาธิฌานนั้นฌานนี้นะ หลายหม่อง ขนาดหลายหม่อง ไปอยู่หลายหม่องนะ โยมจำศีลนะ ก็คือกันเบิด ส่วนมากสิประมาณนี้ละ ลางหม่องก็ม่วนหมู่นะ เว้าหมายถึงว่าโยมเข้าไปวัดแท้ๆ เข้าไปปฏิบัติธรรม จำศีลประจำ บ่ได้ขาดนะ แต่มาอยู่หั้นอยู่นี่แน่นะ ก็ส่ำเฮานี่ละนะ หาผู้ที่มีประสบการณ์ปฏิบัติ โอ้ จิตสงบแน่นะ จิตสงบแน่ เป็นเห็นนั่นเห็นนี่แน่ หรือว่าจิตสงบ กำหนดสติเป็นจั่งซี้นะ น้อยแฮง เป็นโยมนี่น้อยแฮงนะ ก็อาศัยอยู่ เข้ามาปฏิบัติจำศีลแปด ศีลอุโบสถนี่ ก็อาศัยว่าเชื่อในบุญ เชื่อในบุญ แล้วก็มันเฒ่านำแน่จั่งซี้นะ เฒ่าแน่ บ่มีทางไป จักสิไปไส ก็หันหน้าเข้าวัดปฏิบัติ พอได้เป็นบุญ พอได้เอาบุญไปเกิดใหม่จั่งซี้นะ ก็อาศัยความคิดตัวนี้ล่ะ เป็นเครื่องเข้ามาปฏิบัติจำศีล ก็ตื่นเดิกลุกเช้าได้คือกันอยู่เด้ล่ะ ตี 3 ตีระฆังก็ลุกมาคือกัน นั่งสมาธิ แต่ว่าหัวสักหัวขวมไปหั่นนะ สักไปหั่นแน่ ผู้นั่งเที่ยงก็มีนะ นั่งเที่ยงไปก็มี ก็อยู่ไปอดทนไป ซ่ากันไปนะ เว้าหมายถึงว่าโยมน่ะว่า ไอ้กระบวนผู้ใดสิจะไปเก่งปานใดนะ คุมื้อนี้หา จักสิไปซี้ผู้ใดจั่งซี้นะ ก็คือจั่งบ่เห็น พอได้ม่วนหมู่นะ มาเคี้ยวหมากสู่กัน แต่มาอยู่บัดซ้ำแน่ อยู่หั้นอยู่วัดถ้ำคือกันนะ หลายหม่องนะ ไปพ้อ เคยไปอยู่หั้นอยู่นี่ ก็ม่วนเคี้ยวหมากมาคุยกันจั่งซี้นะ เป็นส่วนเสริมเข้ามา ประกอบกันเข้าหลายอย่างเข้าไปมันก็อยู่ได้นะ สิว่าเคี้ยวหมากม่วนเคี้ยวหมากก็บ่แม่นอย่างเดียว มันก็ส่งเสริมหลายๆ อย่างกิจเข้ามา แล้วมันมีแนวเฮ็ดโลดอยู่วัดจั่งซี้นะ ลางคนก็มาเสียหญ้า ก็ม่วนเสียหญ้าบาด เสียหญ้าเป็นเครื่องอยู่ ได้บุญไปนำ มาวัดนี่ก็ต้องเสียหญ้า หลกหญ้าเบิดมื้อเบิดวัน ทำวัดก็จะค่อยเซาจั่งซี้นะ เขาก็มีเครื่องอยู่แนวนั้น แต่ว่าก็เป็นบุญ บ่ได้ปฏิเสธ แต่ว่าเว้าหมายถึงว่าผู้ที่ได้ผลอีหลีจากการปฏิบัตินะ นั่งสมาธิปฏิบัติธรรมเนี่ยนะ รู้เห็นต่างๆ แล้วก็ก้าวหน้าไปในส่วนนี้นะ เข้าสู่ศีลสมาธิปัญญาเข้าไปนี่ก็น้อยแฮง แทบสิบ่เห็น แทบจะอันนี้แฮงนะ บ่แฮงก็บ่บูบบ่บาบนะ คือแม่แอมนี่แหละ บูบบ่บาบ แต่พอได้คุยได้อยู่ ฮะ หมายถึงจะได้หมายถึงบูบบ่บาบแม่นบ่ เออ แล้วแต่สิใช้เป็นความสงบก็ได้ เป็นอาการก็ได้ แล้วแต่สิเว้า ก็สิเว้าสมาธิก็ได้ แต่ว่ามันยังบ่ทันแม่นปานใดดอก สวยๆ เอา สวยๆ เอา เป็นอาการเกิดขึ้นมาจากเฮาที่บำเพ็ญนะ บำเพ็ญ ผู้ใดมันมีวาสนาแหน่ เคยบำเพ็ญแหน่ วาสนาหมายถึงว่าวาสนาจากภพก่อนชาติก่อน น้อยหลายก็บ่จัก แต่ว่าก็ต้องมีแหน่ละ จั่งค่อยสิเกิด สิอาศัยมานั่งเฉพาะชาติเดียวชาตินี้ มานั่งภาวนาน่ะ สิมันเกิดขึ้นมาเนี่ย บ่เกิด ต้องมีของเก่านะ ของเก่า แต่ว่าสิน้อยหลายปานใดก็บ่จักนะ บาดนี้ นั่งไปแล้วบาดนี้นะ มันเกิดอาการเห็นบ่ ปีติห้า ปีติห้า แต่ว่าก็บ่แม่นของนะ บ่แม่นของที่เฮาสิไปคิดว่ามันเป็นสมาธิเด้ เป็นอาการ อาการเกิดขึ้นมานะ บูบๆ บาบๆ นะ บูบๆ บาบๆ สิเกิดเข้าเต็มขั้นก็บ่แม่น ส่ำลม ส่ำลมพัดต้องกายของเฮา ลมพัดมาเป็นบางคราว ผ่านวาบเข้าไป พอได้รู้สึกว่า อ้อ ลมมากระทบกับร่างกาย ก็หายไป นี่ละ เปรียบเทียบให้ฟัง หมายถึงว่า คันมันแม่นเด้ บางครั้งก็กินกาแฟหลายก็บ่จักเด้อ มันมีหลายอย่างนะ บางคนกินกาแฟหลายก็บูบวาบคือกัน บางคนนอนบ่หลับก็บูบวาบคือกันเด้ อาการบูบวาบเนี่ยมันมีหลายสาเหตุนะ จั่งว่าหั่น เจ้าของหั่นล่ะ ผู้ที่ปฏิบัติน่ะ สิรู้จักเบิ่งเอาเองนะ อย่าเข้าข้างเจ้าของจนเกินไป สังเกตเบิ่งเรื่อยๆ ตัวนี้เว้าหมายถึงว่านะ คันเป็นความสงบจริงเด้ บาดเว้าเข้าสู่ ถ้าเกิดว่ามันสงบจริงนะ มันสิเกิดอาการขึ้นมาให้เห็นนะ ให้เห็นเป็นบูบวาบ คือว่านั่นแหละ แล้วก็ต้องมีสตินำแหน่ สติกำหนดรู้อยู่ เห็นอยู่นะ บางครั้งก็ร่างกายอาจจะหายไปชั่วคราวนะ เกิดอาการบูบวาบขึ้นมา เป็นอาการความสงบเบื้องต้นนะ บ่ทันมาเป็นสมาธิหยังดอกนะ เป็นความสงบจากการบำเพ็ญ เพราะว่าเดินสายนี่ปั๊บ เดินสายบำเพ็ญบริกรรมภาวนานี่ สายปฏิบัติภาวนานี่ เฮาก็เดินถูกต้องอยู่แล้วนะ บางครั้งก็กำหนดถูกหม่องมัน กับของเก่ามันก็มาหนุนแหน่ มันก็เกิดอาการปีติขึ้นมานะ ปีติเบากายเบาใจนะ เป็นอาการขึ้นมา เฮ็ดให้เฮาเกิดความศรัทธา กำลังใจ อยากปฏิบัติ อยากถามหา อยากศึกษานะ ในส่วนนี้ พอได้เป็นกำลังใจ พอได้เว้าให้หมู่ฟังได้นะ แต่ว่าคันเวลาสิปฏิบัติเขาแท้ๆ บาดนี้ บ่เกิดเด้บาด ไปบวชใส่เอาเบิ่งนะ บวชเอามันคักๆ บำเพ็ญคักๆ เอาไปมา ลางเทื่อก็บ่เกิดซ้ำ บางคนเพิ่นเกิดก็มี ต่อยอดไปก็มี เกิดหลายกว่าเก่าก็มี บ่แน่นอนนะ เพราะว่ามันต้องอาศัยหลายๆ อย่างนะ ความพร้อม แล้วก็เฮ็ดถูกนำ ความพร้อมแล้วก็เฮ็ดถูกนะ เว้าไปถึงอัน โยมมัน หลวงพ่อสิทน วัดภูพร้าว พิ่นพาโยมไปนั่งอยู่อันพระลาน พวกเพิ่น โยมเขาเจ้ามาจากในเมืองบ้าง ในกรุงเทพฯบ้าง เขาเจ้ามาปฏิบัติ เพิ่นก็พาปฏิบัติ บ่แม่นวันพระเด้ วันธรรมดาน่ะ แต่ว่าเขาเจ้าไปรวมกัน ไปพักอยู่วัดประมาณเทื่อละสองคืนสามคืน ปฏิบัตินำเพิ่น โยมเจ็ดแปดคน อุบาสิกา เขาเจ้ามักปฏิบัติ ผู้ใหม่ก็มี ผู้มานำหมู่ก็มี ผู้เก่ามา เคยมาติดมาปฏิบัติ ก็มีความศรัทธาก็มี ก็มา ก็ชวนหมู่มานำ หมู่ก็เห็นหมู่ไปก็อยากมานำจั่งซี้นะ ผู้ใหม่ก็มี เพิ่นพาไปนั่งยามมื้อแลงนะ ยามมื้อแลงก่อนสิค่ำ 5 โมง 5 โมงแลง นั่งอยู่นำอันพระลาน แนววัดภูพร้าว มันก็เป็นพระลานเนาะ เป็นพระลาน เป็นก้อนหิน คันมาอยู่ปฏิบัติอยู่นำศาลาอย่างเดียวมันก็เบื่อหน่าย เพิ่นก็พลิกแพลง ครูบาอาจารย์สิพาไปหาเลาะ นั่งภาวนาแล้วก็ทำวัตร หม่องหั้นแหน่ หม่องนี้แหน่นะ พื้นที่นำผาแหน่ นำพื้นที่หม่องหั้นหม่องนี้แหน่นะ เป็นการเปลี่ยนหม่องภาวนา เฮ็ดให้จิตใจมันตื่นโตนะ เกิดความตื่นเต้นจั่งซี้นะ ภาวนาลางเทื่อมันก้าวหน้า นั่งสมาธินำกัน โยมผู้หนึ่งผู้ใหม่ ผู้มานำหมู่นั่นว่า ว่าแต่นั่งไปได้พอ 10 นาทีบ่ เพิ่นว่า รู้สึกว่าตัวมันลอย ตัวมันเบา มันลอยขึ้นไปเทิงฟ้านะ ความรู้สึกหลับตาแล้วตอนนี้ หลับตาอยู่ สงสัยอยู่ ทีแรกก็บ่ทันกล้าเมิน เอาไปมา มันคือมันลอยอีหลีแต่ว่า ลาวว่า แล้วก็เมินตาเบิ่ง เมินตาเสี้ยงตาเบิ่ง จั่งซี้นะ แนวนั่งภาวนาเนาะ นะ คันสิเมินตาออกมาเต็มๆ ลาวก็ย้านว่ามันสิ หมู่เขาเจ้าสิว่าบ่ตั้งใจนั่งภาวนานะ ย้านมันบ่อันนี้นะ ก็เลยเสี้ยงๆ ตาเบิ่งออกมา จั่งซี้นะ เลยลืมตาน้อยหนึ่ง เอาไปมาเสี้ยงตามาเบิ่ง เห็นหมู่นั่งอยู่ทางลุ่มพุ้น ลอยอีหลีเว้ย คิดว่าอยู่เทิงพุ้น ส่ำคอปเตอร์ลอยพุ้นนะ ประมาณจักอันเกือบ 100 เมตร แนมลงมา เสี้ยงตาลงมาเนี่ย พวกหมู่ที่อยู่นำกันนั่น แนมเป็นกลางเว็นเนาะ มันบ่ทันค่ำ บ่ทันมืด ประมาณ 5 โมงแลง หลวงพ่อเพิ่นก็นั่งอยู่อันเทิงโขดหิน โยมนำกัน ผู้หญิงหมู่นำกันก็นั่งสมาธิบ่ติง เพิ่นน่ะขึ้นไปเทิงฟ้าผู้เดียว แนมลงมา เขาเจ้ายังนั่งอยู่บาดนี้ เอ้า มันบ่แม่นนั่น บ่แม่นตั๋วนี่แล้วว่า แล้วก็ฟ้าว แล้วก็ฟ้าวเมินตา ฟ้าวเอาขาออกนะ แล้วย้านมันลอยขึ้นไปแฮงนะ เอาไปมันก็ค่อยตกลงมา ลงมาใส่ร่าง ตัวนี้จิตออกไป จิตออกไป มันลอยขึ้นไปเทิงฟ้า ลาวพยายามเมินตา พยายามม้างขาออกนะ มันออกจากสมาธิ ออกจากการกำหนด มันก็ลงมาสู่ร่างคือเก่า สู่ร่างก็เมินตาขึ้นมาก็นั่งคือเก่านะ แนมทางข้างก็ เออ เฮานั่งเขาอยู่ขี้ดินแล้ว ว่าซั่นนะ บาดแล้วก็เห็นหมู่บ่ทันเซา ยังนั่งภาวนาอยู่นะ เพราะว่าเพิ่นสิอาจพานั่งหลายชั่วโมงก็บ่จักนะ สิเมินตาอยู่เลย มันก็นานเลิก มันก็หลับตาอีกบาด หลับตาก็บริกรรมอีก มันก็ขึ้นไปอีกบาด ว่าแต่หลับตาปั๊บบริกรรมขึ้นไปอีกบาดนะ ขึ้นไปแล้วก็เมินตาอีกบาด มันก็อยู่สูงแล้วก็ดึงขาม้างขาออกคือเก่า บาดลาวบ่นั่งเลยนะ บ่นั่ง ม้างขาออก ลาวย้านมันลอย นี่หมายถึงว่า บางคนมันมีนิสัยของเก่า เคยปฏิบัติมาก่อนนะ เคยเฮ็ดเคยทำมาแต่ก่อน สิเป็นหยังก็บ่จัก อาจจะเคยเป็นพระเป็นโยมก็บ่จักนะ แต่ว่ามาเกิดชาตินี้ เกิดเป็นผู้หญิง หรือบ่ก็อาจจะเคยเป็นแม่ชีมาก่อนก็บ่จักนะ มาเกิดชาตินี้ก็เป็นโยม หรือบ่อาจจะเคยจำศีลมาก่อนก็บ่จักนะ บ่จัก แต่ว่าของเก่ามันต้องมี มาบำเพ็ญภาวนา บ่ได้นั่งสมาธิเข้าปั๊บนี่ ฝึกสมาธิเข้าปั๊บนี่ จิตมันเข้าสู่อาการนะ ความสงบนะ ความสงบ เป็นอาการปีติลอยขึ้นไปนะ ลอยขึ้นไปได้นะ จิตมันลอยขึ้นไปนะ ลอยขึ้นไปได้นะ นี่หมายถึงว่ามันได้เป็นเรื่องของอันแต่ละคน แต่ละคนที่มีวาสนาของเก่ามาในส่วนนี้ แต่ว่าบางคนเขาเจ้าก็บ่เกิดอาการปีติแบบโลดโผนแนวนี้ ภาวนาเพียงแต่ว่ากำหนดสติได้ เบิ่งคำบริกรรมแล้วก็สามารถสติจดจ่ออยู่คำบริกรรม ในส่วนบ่เกิดหยังก็มี ตัวนี้ก็เคยบำเพ็ญมาคือกันนะ เกี่ยวกับเรื่องจริตนิสัยวาสนา การเกิดในการฝึกสมาธินี่บ่คือกัน บ่ได้เป็นตัวตัดสินว่าผู้ที่ตัวลอยโลดโผนขึ้นไปเทิงฟ้า หรือบ่ก็เห็นผีเห็นสาง จั่งค่อยสิเป็นผู้ที่บำเพ็ญบารมีมาก่อนเก่าโดนนาน หมายถึงบารมีหลาย ตัดสินบ่ได้ บางคนนี่เพียงแต่ว่ากำหนดสติได้นี่นะ บ่ลอยนี่ บางครั้งบารมีเขาเจ้าอาจจะหลายกว่าผู้ที่ลอยก็ได้ บ่แน่นอน สำคัญคือต้องมีสติละ กำหนดเป็น กำหนดกรรมฐานเป็นนะ จับจุดกรรมฐานเป็น นี่เป็นตัวสำคัญ นั่งภาวนาไป เบิ่งลมก็เห็นตัวอยู่ เห็นกายอยู่ เห็นบ่ อาตมาเว้าหว่างตอนนั่งนั่น ทำความเข้าใจคำว่าสติสัมปชัญญะ หลักมัน สติคือมีตัวรู้อยู่ในการภาวนา สินั่งสมาธิ สิเดินจงกรมก็ซ่าง สติเป็นตัวหลักสำคัญในการปฏิบัติธรรม คันบ่เห็นสติ บ่ฮู้สตินี่สิปฏิบัติจั่งใดล่ะนะ ปฏิบัติบ่มีหลัก บ่มีแหล่ง บ่มีเกณฑ์นะ เบิดศรัทธามันก็บ่มีหม่องเอา ต้องมีสติกำหนดอยู่ เห็นสติกำหนดอยู่นะ นั่งภาวนาบ่ สินั่งบ่ ก็กำหนดสติเห็นร่างกายเจ้าของนะ มีตัวรู้อยู่ การเห็นร่างกายเจ้าของนะ กำหนดเอาว่าสิเบิ่งหม่องใด แต่มันอยู่หม่องหั้น เบิ่งลมเข้าลมออกก็เบิ่งลมเข้าลมออก เบิ่งกาย ท้องมันขยาย พองออกพองเข้า ก็เบิ่งหม่องหั้นนะ เบิ่งกาย การรู้กายนี่แหละ เอิ้นว่าสัมปชัญญะ คือความรู้ตัวนะ สติคือความระลึกได้ ระลึกรู้ตัวอยู่นะ นี่มันก็เป็นสติสัมปชัญญะนะ นี่แหละคือองค์ของสมาธิ การสามารถเบิ่งได้ต่อเนื่องเข้าไปบาด อาการที่คือครูหอมเว้าเนี่ย บ่ต้องสงสัย เกิดขึ้นมาโลดนะ สิเกิดแฮงเกิด ค่อยต้องเกิดละ ปีตินั่น อย่างน้อยๆก็คือความเบากายเบาใจนะ จิตใจมันเบากายเบาใจ ร่างกายคือจั่งบ่หนักบ่หน่วงนะ ร่างกายนั่งสำบาย สติสัมปชัญญะมันชัดเจนขึ้นมา มีหม่องกำหนดเห็นนะ ก็ตามไปเรื่อยๆ บาดนี้มันก็สิเข้าไปสู่ภายในองค์ของสมาธินะ ร่างกายก็ค่อยหายไป ค่อยเบิดไปนะ สมาธิเป็นแบบเดียวกันเบิดนะ ในส่วนที่เข้าไปสู่แนวนั้น จิตสิชัดแจ่มใส บางคนอาจจะเป็นจิตรวมก็ได้ จิตรวมสว่างไสวอยู่ภายใน ภายนอกนี่หายไปก็มีนะ ในส่วนบ่คือกันนะ บ่คือกัน บางคนก็ชัดเจนอยู่ที่ร่างกายก็ได้ บ่เข้าภายใน แต่ว่าสติมั่นคงอยู่ในร่างกาย เห็นจุดใดจุดหนึ่งนี่ชัดเจนอยู่เนี่ย ส่ำนี้ก็สามารถเจริญวิปัสสนา เอามาเป็นการพิจารณาร่างกาย ให้เห็นเป็นของบ่สวยบ่งาม บ่เที่ยงแท้แน่นอน ละความยึดมั่นถือมั่นได้ ส่ำนี้ก็เป็นอรหันต์ได้ วิธีการปฏิบัติบ่คือกันเด้ บ่คือกัน แต่มานั่งสมัยตะกี้มันก็โตบักใหญ่ส่ำโอ่งพุ้นเด้ ความรู้สึกเฮานั่นหว่า อาการที่มันเกิดขึ้นมา อาการปีตินั่นบ่แน่นอน เอามาถือเป็นเรื่องอันนี้จริงจังก็บ่ได้ มันเป็นเรื่องของอาการขึ้นมา บางขณะของจิตที่เฮาปฏิบัติ นั่ง อาตมาก็นั่งไว้นี่แหละ ความรู้สึกของเฮานี่แหละ หลับตา มันจับพิกัดร่างกาย มันขยายออก พองออกคือลูกโป่ง ค่อยพองออก ค่อยขยายออก ขยายออก ออกไปนะ ขยายออกไปเรื่อยๆ ออกไปเรื่อยๆ นะ มันเป็นอาการซื่อๆ แต่ว่าร่างกายของเฮานี่ก็คือเก่าเนี่ย นั่งอยู่ แต่ว่าความรู้สึกของจิตนี่ ปีติก็ได้ ปีติของใจนี่นะ มันเฮ็ดให้มันเกิดขึ้นมานะ เกิดขึ้นไปเพียงชั่วครู่นะ ชั่วครู่หนึ่ง เดี๋ยวมันก็กลับคืนมานะ เป็นเรื่องที่เฮ็ดให้เฮาได้เห็น ได้ฮู้จักนะ องค์ของสมาธิ องค์ของความสงบนะ เกิดนะ เกิดเกี่ยวกับเรื่องของอันอาการของมันนะ ในส่วนนี้ พอได้คุยได้ ยุงตัวเดียวกัด กัดบ่า ไปฮอดไสแล้ว เว้าเรื่องโยม เรื่องโยมเขาเจ้า แต่ละวัดแต่ละวาเขาเจ้าปฏิบัตินะ ปฏิบัติ มีแต่ส่วนมากสิมีแต่สร้างบารมีเท่านั้น รุ่นเฮา รุ่นที่เขาเจ้าแก่รอบ เขาเจ้าก็ไป ส่วนมากก็ไปครั้งพุทธเจ้า แล้วก็ช่วงยุคหลวงปู่มั่น หลวงปู่ชานี่แหละ เขาเจ้าก็ ปฏิบัติเขาเจ้าก็ไปเกิดใหม่ล่ะนะ เกิดใหม่ ผู้นั้นผู้นี้แน่ รุ่นเฮานี่หลายอยู่ก็จริง แต่ว่าหลายอยู่ก็บ่ปานใดนะ รุ่นสะสม สะสมบารมี สร้างไปนะ เพื่อภพหน้าชาติหน้าเจ้าก็จะเกิดผล ชาตินี้พยายามรักษาศรัทธาเจ้าของไว้ให้มันได้นะ ไผที่รักษาได้ ศรัทธาเป็นเครื่องค้ำอยู่ ศรัทธาในการปฏิบัตินี่แหละ บ่เกิดผลก็ซ่างมัน บ่เกิดผล บ่ได้เกิดสมาธิ บ่ได้เกิดความสงบหยังก็ซ่างมันนะ อาศัยได้เฮ็ดได้ทำนี่แหละ ศรัทธาในการปฏิบัติอยู่ ศรัทธาในการให้ทาน ศรัทธาในการรักษาศีลห้า ศีลแปด ศีลอุโบสถอยู่ แล้วก็ศรัทธาในการนั่งสมาธินะ เดินจงกรมนะ เฮ็ดไปเป็นฐานไว้ ในส่วนนี้ บ่ต้องไปคิดไปถึงสมาธิก็ได้ คันมันสิไปบ่ถึงมา คิดเอาส่ำที่ว่า ได้เฮ็ดแนวนี้ พอได้เป็นทุนไปเกิดสวรรค์ พอได้ไปเกิดสวรรค์ พอได้ไปเกิดใหม่ พอได้กลับมาเกิดเป็นคน ตั้งเป้าไว้ส่ำนี้ก็ได้นะ ตั้งเป้าไว้ ก็มีศรัทธาก็เฮ็ดเลี้ยงไปเรื่อยๆ พยายามเฮ็ด อย่าปล่อยให้ศรัทธาเนี่ยมันเสื่อมคลาย คันเฮาบ่เลี้ยงมันไว้เนี่ย ศรัทธามันก็ค่อยเบิดไป เบิดไป มันเอาคืนยากเด้บาด เฮาสิบ่อยากปฏิบัติต่อไปแล้วบาดนี้ อีกบ่กี่ปีดอก คันนั่งสมาธิชั่วโมงหนึ่งนี่ พานั่งนี่ ทำวัตรนี่ ต่อไปสิน้อยไปเรื่อยแล้วบาดนี้ คน คันเขาเข้ามาปฏิบัตินี่ ชั่วโมงหนึ่งนี่สิทนบ่ได้ ส่ำเฮานี่ว่า พานั่งชั่วโมงเดียวนี่ พอนั่งได้อยู่ตอนนี้ แต่ว่าต่อไปอีกจักหลายๆ ปีไปแล้วบาด รุ่นใหม่เข้ามาแล้วบาด ภูมิต้านทานนี่สิบ่มีส่ำเฮา มันจะค่อยเสื่อมไปนะ สิมานั่ง โอ้ย ชั่วโมงหนึ่งบ่ไหวดอกนะ ทำวัตรซะอาจารย์ เขาสิว่านะ เอาส่ำทำวัตรมันเฮ็ดง่ายกว่า มันบ่ได้มาอดทน บ่ได้มากั้น บ่ได้มาหลับตา หลับตาเนี่ยมันผลักไสออกไปสู่ภายนอก หลับตาปั๊บเนี่ยมันทุกข์แฮง มันเห็นหลายๆ อย่าง มันทุกข์ มันตัวเขาทางในเด้ มันทุกข์หั้นนะ ทุกข์แฮงนะ คันบารมีเฮาน้อยแฮงนะ นั่งอดกั้นบ่ได้ มันสิระเบิด ฟุ้งซ่าน อดทนต่อความฟุ้งซ่านบ่ได้ ก็บ่อยากนั่งนะ ต่อไปเนี่ยก็ชั่วโมงหนึ่งนี่หนักแฮงนะ บ่ต้องไปเว้าเรื่องอันนั่งเบิดมื้อเบิดคืนนั่น เป็นเรื่องของอัน อิหยังนะ เป็นเรื่องของไอ้ตำราเพิ่นเขียนไว้ จักมีจริงบ่จริงบาดนะ เขาสิคิดแนวนี้ ต่อไปสิเป็นแนวนี้นะ รุ่นเฮารุ่นสร้างบารมีนะ ผู้เฮ็ดได้ก็พยายามเฮ็ดนะ ถ้ามีผู้เฮ็ดมีหมู่เฮ็ดนะ ปฏิบัติ นั่งไป ภาวนาไป เป็นทุนไว้ ชาติหน้าจั่งค่อยสิพาไปเบิ่งพรหม ชาติหน้าจั่งค่อยสิพาเหาะได้ ชาตินี้เอาส่ำซะก่อน นั่งยมดากไปซะก่อน นี่บ่ยมต่อย นั่งไป เดินจงกรมจะได้คิดอันบางช่วงบางตอนได้ มื้อเช้านี่ฮากออกบ่ สู้ได้อยู่บ่มื้อเช้านี่ พอดีนั่ง เอาอันย่างได้อันบ่ตกตั๊ว ยินแต่แม่เว้าดอก โอ้ย โยมต่อยแล้ว ขอเปลี่ยนเวลาใหม่ว่าซั่น แล้วย่างศีลก่อนนี่ กินข้าวแล้วเกือบมันฮากแตกแล้ววะ เกือบมันฮากออกแล้ววะ ฮากออก กินข้าวอิ่มๆ น่ะ ไปย่างจงกรมนะ ไปย่างจงกรมนะ จั่งว่าอาตมาว่าแล้วมันบ่ง่าย จั่งว่าไปย่างสู้ แต่ว่าของพระนี่ก็คืออยู่นำอันปฏิบัติ อยู่นำ มีพระมีเณรอยู่นำปฏิบัตินั่น อาตมาพาย่างในบ่ก็อยู่นำวัด พระขอวัดถ้ำเนี่ย พาย่างปฏิบัติ บ่ได้ไปเว้าเรื่องว่าให้พักท้องซะก่อนเด้ กะว่าเลิกแล้ว ก็คืออันไปฮอดก็คือเตรียมพร้อมที่ธนาคาร แล้วก็ย่างจงกรมเลยน่ะนะ ย่างไปนะ ย่างไปย่างมา ย่างไปย่างมา อาศัยการย่างเป็นเครื่อง เฮ็ดให้เป็นเครื่องอยู่นะ บางครั้งคันมันหิวนอน ก็ย่างไวๆ ย่างไวๆ บ่แม่นย่างเอาสมาธิเด้ ย่างให้ร่างกายจิตใจมันสดชื่นขึ้นมา ให้มันเซาหิวนอน เพราะว่าหิวนอนนี่ทุกข์แฮงเด้ หิวนอนเนี่ยยังต้องย่างอยู่ หิวนอนก็ต้องย่างอยู่ มันทุกข์แท้เด้ มันเหงา มันง่วงเหงาเซาซึมต่างๆ มันหลับตาย่าง โอ้ย จะเป็นทุกข์แฮง โอ้ย ทุกข์แฮงจั่งซี้นะ บาดวิธีการต่อสู้ก็พยายามหาอุบายในการสู้ ย่างไวๆ ย่างไว ย่างปึ๊ดปัดปึ๊ดปัด เสียงสะบงดังปึ๊ดปัดปึ๊ดปัดพุ้นแหละ เพิ่นย่างสู้กับความหิวนอน ให้มันเกิดความกระปรี้กระเปร่าขึ้นมา พอได้เซาทุกข์นะ ในส่วนนี่ ย่างจนกว่าจะครบชั่วโมง บางคนก็ตกขอบอีหลีแหละ ตกขอบทางจงกรม เอาอิฐไปกั้นไว้ อิฐไปกั้นไว้ทั้งขอบมัน ย่างตกจั่งค่อยฮู้จักนะ ตกคึบลงไปนะ หัวสักกิ้นลงไป จั่งค่อยฮู้เมื่อขึ้นมา โอ้ ลุกขึ้นมาก็ย่างใหม่นะ บางคนเอาคางไปก่าย จานเหล็ก เอาคาง จานเหล็กวัดนั่น ผู้มาจอก นี่นะ มันมีอันนั้น มันมีเครือไม้อยู่ปลายทางจงกรม นอกทางจงกรมนี่ดอกน้อยหนึ่ง มันหิวนอนแฮงอะนะ บ่ไหว เอา คันสิบ่ย่าง มันก็สิบ่ มันสิผิดข้อวัตรนะ คือใจน่ะมีศรัทธาอยากปฏิบัติอยู่นะ แต่ว่าก็สู้ไปแล้ว สู้ก็จะเต็มที่แล้ว แต่ว่าบาดมันหิวนอนแฮง อดนอนหลายมื้อเข้านะ แล้วก็ มันกิเลสตัณหามันเข้ามากวนแน่นอน เอาคางไป เอาไปก่ายไว้ ก่ายไว้พอได้ซ่อยให้อันบ่ผิดสัจจะนะ คือบ่ คันไปนั่งปั๊บเนี่ยมันสินอน ยืนบาดนี้ ย่างไปสู่ทางจงกรม เอาค้อนไปก่ายไว้ ก่ายเครือไว้ แม่น อาศัยว่าส่ำนั้นก็มีแฮงนะ พอได้มีแฮง ความหมายนั่นนะ ไปก่ายอันเครือไว้ แม่น มันก็พอได้พัก น้อยหนึ่ง มันหิวนอนมา วิธีการต่อสู้มีหลากหลาย แต่ว่าโยมเฮาก็บ่ปานนั้นดอก โยมเฮานี่ ส่ำเฮ็ดส่ำอันนี้ได้นี่ก็เก่งแล้วนะ มันบ่คือพระ พระนี่คือเฮ็ดแบบ มันต้องให้มันสู้ให้มันได้เด้ คันสู้บ่ได้มันก็บ่มีหม่องเอานะ มันต้องสู้ ต้องพยายามผ่านไปได้ เด็ดค่อยผ่านไป เห็นบ่ หลวงปู่จาม เพิ่นหิวนอน เพิ่นอดนอน เพิ่นก็ไปนั่งอยู่ท่งนา เข้าพรรษาจั่งซี้ วัดนี่อยู่ใกล้ท่งนา สมัยเก่า วัดอยู่ใกล้ท่งนา อยู่ใกล้ท่งนา คือท่งนาคือป่ามันจั่งซี้นะ อดนอนกลางคืน บ่นอน มันก็หิวนอนเนาะ คนอดนอน หาวิธีแก้ ย่างจงกรมก็บ่เซา เฮ็ดหยังก็บ่เซา เห็นน้ำในท่งนา หน้าเข้าพรรษา น้ำเข้ามันก็ขึ้นสูงเพียงท่วมหัว น้ำมันก็เต็มคันนารุ่นเก่าซี้นะ น้ำมันก็มีล่ะ ก็ลงไปนั่งในท่งนา นั่งสมาธิ ไปนั่งลงมันก็ น้ำมันก็ท่วมเพียงเอิกบาด เข้าก็สูงท่วมส่ำนี้ น้ำเพียงเอิก ก็นั่งอยู่หั่นแหละ ปลาซิว ปลาซิวก็ตอดส่วง ตอดหั่น จัดๆๆๆ อยู่ บาดเวลามันหิวนอนมา แล้วก็ก้มเพิบลง บาดฮูดังมันก็ลงใส่น้ำ ระดับน้ำอยู่ซั่นนะ พอลงไปปึ๊บ น้ำเข้าฮูดังบาดนี้ ก็ได้สติขึ้นมา มันสมัคร ก็เงยหน้าขึ้นมา มันเวียดน้ำขึ้นมา ก็สู้อยู่แนวนั้นนะ อาศัยน้ำมันเป็นเครื่องซ่อยเฮ็ดให้สลัดความหิวนอนออกไปนะ สู้ไป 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 ไปมา บาดนี้มันย้านฮูดังจมน้ำ มันก็เลยเซาหิวนอนจั่งซี้นะ ค่อยๆ มีภูมิต้านทานขึ้นไป ค่อยเข้มแข็ง ค่อยขึ้นไป ค่อยชัดขึ้นมานะ ในวิธีการฝึกการปฏิบัติมีหลากหลายเด้ สู้ไปทีละช็อต ทีละช็อต ทีละขณะ ทีละขณะนะ มันก็ค่อยข้ามไปได้ ค่อยผ่านไปได้นะ เอาไปมาสติมันก็เข้มแข็งขึ้นมา มันก็สู้กับสิ่งอื่นได้นะ การกำหนด มากำหนดสติในขณะที่นั่งกำหนดพุทโธเนี่ย มันก็ชัดขึ้นมา เพราะเฮาสร้างภูมิคุ้มกันเกี่ยวกับเรื่องของนิวรณ์ต่างๆ นะ ให้มันด้อยกว่ากำลังของสติ สมาธิ ปัญญาธรรมนะ ให้มันมีความเข้มแข็งขึ้นมา มันเสริมเข้ามา ส่ำเฮากินข้าวนั่นแหละ กินข้าวสิไปอิ่มเลย อยากอิ่มแต่คำแรก มันก็บ่แม่นเด้ มันก็กินเข้าไปเรื่อยๆ หลายๆ คำเข้าไป จักมันอิ่มตอนใดก็บ่จักนะ เอาไปมาอิ่มมา จั่งค่อยฮู้จักว่ามันอิ่ม การฝึกสติคือกัน แต่มันได้กำลังมาแต่ตอนใดก็บ่จัก อาศัยการสู้แบบคืออาตมาว่านี่ สู้ทีละเล็กทีละน้อย สู้เข้าไป สู้ได้ สู้ได้ สู้ผ่านเด้ ต้องสู้ผ่านเด้ สู้ผ่านตามข้อวัตร ตามที่ตั้งสัจจะไว้ คันว่าสินอนหลัง 4 ทุ่มก็ต้องนอนหลัง 4 ทุ่มนะ อย่าไปถิ่มสัจจะ อย่าไปอ่อนต่อสัจจะ คันซั้นมันสิเสียกำลังใจ สู้ไปเรื่อยๆ 4 ทุ่มค่อยนอน หรือบ่ก็เวลาย่างจงกรมก็ย่างมันได้ครบตามกำหนดเวลาที่เพิ่นพาย่าง กำลังใจมันสิมีขึ้นมา คอยเสริม คอยสร้างไปเรื่อยๆ เอาไปมามันสิคอยเก่ง สติมันสิชัดขึ้นมา ชัดขึ้น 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 นี่แหละเป็นสิ่งที่ได้จากการปฏิบัติ บัดสุดท้ายมันสิไปรวมอยู่ที่ ถึงคราวเวลาประสบทุกข์ ประสบเคราะห์ต่างๆ กำลังสติมันสิมารวมกันบัดสุดท้ายนะ มารวมพลังกันนะ ที่เคยบำเพ็ญปฏิบัติมานี่ มาโฮมกัน มาตุ้มกัน สิได้เพิ่งบาด สิได้เพิ่ง ตอนปฏิบัติบ่ทันได้สมาธิดอก แต่ว่าตอนสุดท้ายเนี่ยมันสิมาโฮมกันบาด จิตสิรวมกันมาบาด มันสิเห็นร่างกายนี่เป็นสิ่งที่ทุกข์นะ เป็นทุกข์นะ เป็นสิ่งที่เฮาบ่ควรไปยึดมั่นถือมั่น มันสิแยกออกจากความทุกข์คือเวทนาเนี่ย จิตสิออกเป็นอุเบกขานะ จิตสิเป็นจิตที่มีสติแล้วก็ผ่องใส คันจิตสติมีความผ่องใสปั๊บ มันดีใจไว้โลดว่าบ่ตกไปสู่ภพภูมิที่ต่ำ ให้เข้าใจโลดว่าจิตใจผ่องใสนะ มีสติรู้อยู่นี่ ผ่องใสอยู่นี่นะ บ่สวรรค์ก็พรหมโลกนะ มันสุดท้ายเจ้าของสิเห็นผู้เดียว แล้วก็ดีใจไว้โลดว่าบ่ไปสู่ทุคติ แต่ว่าคันจิตใจเศร้าหมองปั๊บ ไปเกาะเกี่ยวกับอารมณ์ที่มีความยึด มีความเศร้าหมองแบบที่ว่าเฮาทุกข์นำลูกหั้นนะ ทุกข์นำหนี้นำสินนั่น เศร้าหมองนี่แนวนั้น โอ้ย ทุกข์หลาย เศร้าหมองเศร้าใจ คันแนวนั้นต้องไหวตัวให้ทัน ต้องหาวิธี ต้องสู้สุดใจขาด ต้องเบี่ยงจิตออกจากจุดนั้น คันซั้นมันไปสู่อบายภูมิ เกิดเป็นหยังก็บ่จัก เกิดเป็นสัตว์เดรัจฉาน เป็นเปรต ไล่ลงไปสู่ภพภูมิที่ต่ำ คันเศร้าหมองปั๊บ จิตใจเศร้าหมองปั๊บเนี่ย มันสิมืดเนี่ย มันสิบ่มีความหวัง มืด ย้านนะ คันบ่ฟ้าวสลัดออก คันตายคากับจิตแนวนั้นปั๊บนั่น ตกสู่อบายนะ ตัวนี้นะ จั่งว่าต้องมีวิธีการอุบาย ต้องหาวิธีต่อสู้ อย่าปล่อยมันคาราคาซังแนวนั้นนะ คันซั้นเฮาสิมีความทุกข์ใจ มีความทุกข์เป็นเบื้องหน้าที่ไปเกิดนะ บุญที่มีอยู่มันก็บ่ทันให้ผล เห็นบ่ อาตมาเว้ามื้อเช้าเกี่ยวกับเรื่อง เฮ็ดทานหลายปานใดก็ซ่างนะ ศีลนี่รักษามาหลายปีปานใดก็ซ่าง มันสุดท้ายคันมันบ่สามารถเอาอันผลของทาน ผลของศีลเอามาใช้ในขณะปัจจุบันจิตสุดท้ายนั้นได้นะ คือจิตใจมันบ่ยึดเกี่ยวกับเรื่องของทานของศีลน่ะ จิตสุดท้ายไปยึดเอาเกี่ยวกับเรื่องของความทุกข์ต่างๆ ที่เคยเกาะเกี่ยว กรรมต่างๆ ที่เคยสร้างมา บางคนอาจที่จะเคยฆ่าสัตว์ มันก็ไปยึดเอาเกี่ยวกับเรื่องฆ่าสัตว์ บ่ก็เคยเฮ็ดผิดศีลผิดธรรมต่างๆ ก็ไปยึดเอามาเป็นอารมณ์ในขณะนั้น ตรอมตมอยู่ เศร้าหมองอยู่นะ ในส่วนนั้นนะ คุณหรือว่าบุญจากการให้ทาน การรักษาศีลนี่ มันก็เข้าบ่ถึงนะ มันสิไปสู่อบายภูมินะ ในส่วนนี้อาตมาหมายถึงจั่งซี้ แต่ว่าบางคนบาดเนี่ย จิตใจที่เป็นบุญเป็นกุศลมันมีอยู่ ผ่องใสและก็มั่นคงอยู่ กรรมบ่หลายซะ กรรมมืด กรรมดำ กรรมเคยสร้างเนี่ย น้ำหนักบ่พอ มันก็เข้าบ่ถึงบุญ ทาน ระลึกถึงทาน เคยสร้างบุญ เคยถวายผ้าไตร เคยถวายกองบวช เคยถวายบุญกฐินต่างๆ นะ ดีใจแช่มชื่นอยู่นะ คันแนวนั้นมันก็ไปสู่สุคติ หรือว่าก็คิดถึงว่าเจ้าของเคยรักษาศีลอุโบสถ ศีลแปด ศีลห้าอยู่นะ กรรมที่มันบ่ดีนะ มันก็บ่มีกำลังนะ จิตใจมันยึดเอาเกี่ยวกับเรื่องของศีลอยู่นะ มันก็ไปสู่สุคตินะ ในส่วนนี้นะ แต่ว่าเว้าหมายถึงว่ามาสู่การปฏิบัติภาวนาบาด มันสามารถจะน้อมไปได้ บ่ได้ไปจนมุมต่ออารมณ์ในขณะนั้น การปฏิบัติภาวนาสามารถกำหนดสติ คำบริกรรมนี่แหละ ทีแรกบ่ทันสงบ แต่ว่ากำหนดสติคำบริกรรม มันรู้อยู่กายนี่นะ ให้มันสงบก็ได้ นี่เป็นวิธีการปฏิบัตินะ มันสิเป็นตัวที่สามารถประคองจิตไปได้ตามที่ต้องการนะ เกิดความทุกข์ เกิดความเศร้าหมองก็ซ่าง ครั้งสุดท้ายเนี่ย แต่ว่าเฮาฮู้จักวิธีการปฏิบัติภาวนา เฮาก็กำหนดสติเข้ามาอยู่ที่กาย หม่องใดก็ได้ กรรมฐานเคยฝึกหัดนี่ ที่ถนัด กำหนดอยู่ แล้วก็มั่นใจเต็ม 100 เปอร์เซ็นต์ว่าที่เฮ็ดอยู่นี่มันถูกต้อง คำว่ามั่นใจเนี่ยมันสิเกิดจากการที่เฮาปฏิบัติ ทีละเล็กทีละน้อย เป็นการสร้างความมั่นใจในธรรมะพระพุทธเจ้า คันเฮาบ่ปฏิบัติธรรมเนี่ย เฮาสิบ่เชื่อแล้วก็บ่มั่นใจ บ่แม่นเรื่องไปเว้าเอาเด้ เว้าเอาผู้ใดก็เว้าได้ ข้อยเชื่ออยู่ เชื่อในบาปในบุญ คำเว้าเนี่ยเว้าได้ เว้าออกจากปาก แต่ว่าใจมันบ่ยอมรับ ใจจะยอมรับได้ ย้อนเกิดจากการปฏิบัติทุกข์ สู้ทุกข์ สู้ปฏิบัติอยู่นี่ ส่ำคือจั่งว่าอาตมาเว้าเกี่ยวกับเรื่องว่า หิวนอน เห็นบ่ โยมต้อยลาวสิฮาก ลาวก็บ่เซา ลาวก็ย่างคือซั่นนะ สู้จนกว่าจะครบชั่วโมง นี่ล่ะเป็นวิธีการสร้างศรัทธา สร้างความมั่นใจ ในวิธีการปฏิบัติ สุดท้ายมันสิเป็นรวมให้เฮามั่นใจเต็ม 100 เปอร์เซ็นต์ว่าเฮ็ดนี่มันถูกต้องแล้ว ชอบแล้ว ตามธรรมะพระพุทธเจ้าแล้วเนี่ย การที่ปฏิบัติเอาจิตไว้อยู่เกี่ยวกับเรื่องว่ากำหนดกรรมฐานนี่นะ มั่นใจเต็ม 100 เปอร์เซ็นต์ ในเมื่อมั่นใจในกรรมฐานนี่ สิเบิ่งลมก็ได้ กำหนดพุทโธก็ได้ ความทุกข์ที่เคยสร้าง หรือว่ากรรมที่เคยสร้างบ่ดีต่างๆ นี่ เฮาสิบ่ฮู้ซา แม่นมีอยู่ เฮาบ่ฮู้ซา มันบ่ให้ผลเฮา เฮาบ่คิดถึงนะ เพราะว่าจิตไปยึดอยู่เกี่ยวกับเรื่องคำบริกรรม เบิ่งลมบ้าง เบิ่งกรรมฐานบ้าง จิตใจสิผ่องใส นี่ละ ศรัทธาเกิดขึ้นมาจากการปฏิบัติสะสม เฮาเฮ็ดมาเรื่อยๆ นะ มันสิไปสร้างไปเกาะกลุ่มนะ ในส่วนบัดสุดท้ายเฮาสิไปเกิดสู่สุคติ อยากไปไสก็ไปได้ สุดท้ายสิเป็นแนว แต่ว่าการปฏิบัตินี่สำคัญกว่าทานศีล แต่ว่าก็บ่ถิ่มเด้ ทานศีลก็อย่าถิ่ม คันว่าปฏิบัติประเสริฐ ปฏิบัติดี ไปถิ่มทานถิ่มศีลละบาด คันเฮาบ่ได้ถึงซึ่งพระนิพพาน ไปเกิดเป็นคน เป็นสัตว์ สาว่าสิ่ง สิทุกข์คือเก่าเด้ บ่มีแนวกิน ทุกข์บ่ ทุกข์ หน้าตาบ่งาม บ่สวย บ่หล่อนี่ทุกข์อีกนะ แม่นสิมีปัญญาก็ซ่าง บ่มีแนวกินนี่ก็ทุกข์นะ มันต้องมี ต้องสร้างไปด้วย ทานก็สร้าง ศีลก็สร้าง รวยพร้อม หน้าตาก็สวยหล่อนะ ปัญญาก็มี ปฏิบัติเข้าสู่ความพ้นทุกข์ได้ สร้างประโยชน์ได้หลายบาดนี่นะ อาศัยกำลังในส่วนนี้ power มีพร้อมนะ ในส่วนมันก็สามารถจะสร้างประโยชน์ได้หลายนะ อาตมาก็เลยเว้าในส่วนนี้ เอา สมควรแหละ จบ